บ่อาจจักแลกซื้อจีวี กั๋นดับหมวยมิดเมื่อมรเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า บาปมาเมื่อลูน บุญมาเมื่อล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนทีลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกทีลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสัง ตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋หนิม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนคำหล่อเบ้า เหมือนคำหล่อเบ้า ธรรมะสวัสดี สวัสดี เมื่อค่ำยามคืน ปะกั๋นค่ำคืนนี้เป๋นค่ำคืนของวันปุธตี้ 26 เดือนมกราคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 4 เหนือ แฮม 9 ค่ำ เดือน 4 เหนือ แฮม 9 ค่ำ พร่ำว่าเป๋นวันปุธ วันปุธสุดท้ายของเดือนมกราคม แล้วก็เป๋นวันปุธก๋างสัปดาห์ สัปดาห์ปลายเดือน สัปดาห์สุดท้ายของเดือนมกราคม เดือนมกราคมนี้มีอยู่ 31 วัน รายก๋านตี้ญาติโยมทุกท่านจะได้ฮับฟังดังต่อไปนี้ ก็จะเป๋นรายก๋านสนทนาธรรม แล้วก็ 2 ทุ่มเกิ่ง ก็จะเชื่อมสัญญาณไปตี้วัดพระธาตุศรีจอมตอง รายก๋านท่านพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี เจ้าคณะอำเภอจอมตอง ฮักษาก๋านเจ้าวาดวัดพระธาตุศรีจอมตอง เป๋นประจ๋ำในวันปุธสัปดาห์ตี้ 3 แล้วก็สัปดาห์ตี้ 4 ของเดือน ส่วนสัปดาห์ตี้ 1 ตี้ 2 วันปุธ วันปุธสัปดาห์ตี้ 1 ตี้ 2 นั้น อาตมาภาพก็มาปะกับศรัทธาญาติโยมตังหลาย หลักกำสอนเป๋นสิ่งตี้สำคัญสำหรับจีวิตของมนุษย์เฮา เป๋นเข็มทิศตี้จะจี๊นำหื้อมนุษย์เฮาดำเนินชีวิตต๋ามหลักกำสอนต๋ามตี้ตั๋วเองเจื้อมั่นอยู่ มนุษย์เจื้อมั่นกำสอนอย่างใด หรือว่าหลักก๋านอันไหน อันนั้นคือจีวิตของเขา ถ้ามนุษย์ของเฮาบ่มีระเบียบวินัย แล้วก็บ่มีกำสอนเหียแล้ว ก็จะมีชีวิตตี้วุ่นวาย มืดบอด เหมือนสัตว์โลกตังหลาย ฉะนั้นหลักกำสอนตางด้านพระพุทธศาสนา บ่ว่าจะผ่อในแง่ของศาสนา แง่ของปรัชญา ก็ยังเป๋นกำสอนตี้มีคุณค่า ควรสนใจ๋ หมั่นศึกษา หมั่นนำไปปฏิบัติ เฮาตังหลายจะบ่เสียเวลา เฮาจะได้ประโยชน์ ได้คุณค่ากับเวลาตี้เสียไป ญาติโยมเมื่อค่ำยามคืน ก็มาฟังรายก๋านธรรมะกั๋น ขอบคุณสถานีวิทยุทุกตี้ทุกแห่ง ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ เถิงเวลาก็มาปะกั๋น อนุโมทนากับสถานีวิทยุทุกคลื่น ญาติโยม ต่อไปนี้อาตมาภาพจะได้ต่อสัญญาณไปตี้ท่านสมชาติ ชาตะปัญโญ หื้อท่านได้อู้ได้จ๋ากับ ป้อแม่ศรัทธาญาติโยมไปจ๋นเถิงเวลา 2 ทุ่มเกิ่ง 2 ทุ่มเกิ่งก็จะต่อสัญญาณไปตี้วัดพระธาตุศรีจอมตอง ฮับแจ้งจากเจ้าหน้าตี้ฝ่ายเทคนิคว่า อินเทอร์เน็ตยังบ่เอื้ออำนวย ถ้าหากว่าอินเทอร์เน็ตตี้วัดพระธาตุศรีจอมตองขัดข้อง อาตมาภาพก็จะมาเข้ารายก๋านแตนพระเดชพระคุณท่านเจ้าคุณ ตั้งแต่ 2 ทุ่มเกิ่งเถิง 4 ทุ่มเนาะ ญาติโยมตังหลายก็แจ้งฮับทราบไปต๋ามนี้ ต๋อนนี้สัญญาณท่านสมชาติ ชาตปัญโญพร้อมแล้ว ก็ลองฟังว่าบ่าเดี่ยวนี้เตียวไปเถิงไหน ไปเถิงไหน จุดใด ย้างตี้ไหน พักตี้ไหนนะ แล้ววันพูกอะจะเตียวไปตี้ไหนต่อ จะออกไปตางใด ก็ลองฟังท่านดู สัญญาณพร้อมแล้ว นิมนต์เลยครับ ครับ นิมนต์ นิมนต์ครับ ครับ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามรายก๋านสาระธรรมในยามค่ำยามแลงในค่ำคืนวันนี้ วันตี้ 26 มกราคม 2565 ศรัทธาตังหลายได้มาปบปะกั๋น กราบถวายความเคารพครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผู้ดำเนินรายก๋าน ผู้จัดรายก๋านในช่วงเวลานี้ตี้เมตต๋า มอบเวลาหื้อกับเกล้ากับผม ได้ดำเนินรายก๋านร่วมด้วยจ้วยกั๋นกับครูบาอาจ๋ารย์ 30 นาทีโดยประมาณเนาะ ก็ขอบคุณเป๋นอย่างสูงครับ ศรัทธาสาธุชนตังหลาย อี่ป้ออี่แม่ตี้ติดต๋ามเรื่องราว หรือว่าโครงก๋านธรรมยาตราเพื่อก๋านศึกษาตี้อาตมาภาพได้เดินตางมา ก็หื้อก๋ำลังใจ๋กั๋นมากั๋นนักกั๋นหลายเนาะ โอ้ ช่วงตี้เดินก๋างวันเนี่ย บ่าเดี่ยวนี้บ่ค่อยมีระเบียบละ บอกว่าโทรมาช่วง 11 โมงเกิ่ง เถิงประมาณบ่ายโมง บ่ายโมงเกิ่งเน่ออี้นา บ่าเดี่ยวนี้ใค่โทรเวลาใดก็โทรกั๋น แล้วกึ๊ดเติงหาวะ บางคนบ่ฮับก็น้อยใจ๋ งอนไป เออ จะใดก็ต๋ามศรัทธาตังหลายเนาะ ก็เอาใจ๋เปิ้นใส่ใจ๋ตั๋วเน่อ บางครั้งบางทีอาตมาอาจจะทำกิจกรรมอะหยังอยู่ ทำภารกิจส่วนตั๋ว ต๋อนเจ๊าบ่ได้ฮับโทรศัพท์ก็ดี ต๋อนตี้เดินตางอยู่ มันคนนักคนหลาย ก๋ายกาดก๋ายลี เสียงโทรศัพท์ดังก็บ่ได้ฮับ แล้วก็ลวดลืมไปเหีย บ่ได้โทรกลับ อย่างอี้นะ ก็ต้องสุมาอภัยกับศรัทธาญาติโยม บ่ตั้งใจ๋สักเล็กสักน้อยตี้จะบ่ฮับสาย ตี้จะปฏิเสธก๋านฮับสายนะ แต่บางทีก็อย่างตี้บอกนั่นนะ เพราะมันจ๋ำเป๋นแต๊ๆ เดินก๋ายกาดก๋ายลีนี่ เฮาจะมา โอ้ เอาโทรศัพท์มาอู้ เดินอู้อย่างจาวบ้านนี่ มันก็บ่งามเนาะ ศรัทธาเนาะ ก็กั๋วคนตังหลายเปิ้นจะตำหนิ และโดยเฉพาะอย่างยิ่งอาตมาแบกภาระไว้บนบ่านี่ก็คือภาระความรับผิดชอบตี้มาในนามของครูบาอาจ๋ารย์ในคลื่นสีขาวเพื่อชาวประชาเนาะ ถ้าเฮาเยียะอย่างบ่เหมาะบ่สม บ่เหมาะบ่ควรนี่ โอ้ นี่กา อันตุ๊เจ้าตี้จัดรายก๋านคลื่นสีขาวนั่นเองนะ เดี๋ยวก็จะหาว่าครูบาอาจ๋ารย์บ่อบรมเองบ่นะ ความจริงครูบาอาจ๋ารย์เปิ้นก็อบรม เปิ้นก็บอกว่าเวลาฮับโทรศัพท์ก็ระมัดระวังหน่อยเน่อ อันถ้าไปฮับในตี้ ถ้าจะฮับโทรศัพท์ก็ยั้งเหียกำก่อยฮับนี่นะ บางครั้งบางทีอาตมาจ๋ำเป๋นต้องเดินอยู่ มันบ่มีตี้ยั้งก็เอาโทรศัพท์ซ่อนไว้เต๋มก๋างน่ะ ศรัทธาก็อู้ไปตวยนะ ก็ขออภัยเนาะ ถ้าบ่ได้ฮับสายใผก็แล้วแต่ แล้วก็ขอบคุณสำหรับก๋านหื้อก๋ำลังใจ๋ของศรัทธาญาติโยมทุกๆ คน โดยเฉพาะจากพระมหาเถระเนาะ ตี้ได้หื้อก๋านต้อนรับ ได้หื้อความเมตต๋ากับอาตมาในก๋านเดินธรรมยาตราครั้งนี้นะ เออ วันก่อนเนาะ ตี้ได้ไปร่วมงานกับหลวงป้อเจ้าคณะอำเภอแม่อาย ซึ่งเปิ้นจะมีก๋านยกฉัตรตี้พระธาตุเจดีย์ของเปิ้น ตี้เปิ้นสร้างพระธาตุเจดีย์แล้ว เปิ้นก็มีก๋ำหนดก๋านยกฉัตรวันตี้ 25 ตี้ผ่านมา ตะวาเนาะ ตะวาศรัทธา ตะวาวันตี้ 25 ตี้ผ่านมา อาตมาก็ได้ฮับเมตต๋าจากหลวงป้อต้านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง เปิ้นบอกตั้งแต่วันตี้อาตมาไปกราบแล้วว่า อันผังเดินเร็วเต๊อะนะ ช่วงตี้จากอันฝางไปอันแม่อาย ก่อยๆ เดินไปเนาะ ฮักษาสุขภาพตวย แล้วก็หลวงป้อจะนิมนต์ร่วมงานกับต้านพระครูตี้อำเภอแม่อายตวย ต้านพระครูวิธานธรรมโสภณ ต้านพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อายศรัทธา แล้วก็จื้อแต๊เปิ้นนี่เหมือนกับหลวงปู่อาตมาตวย คำอาย สิริธัมโมนะ เหมือนกั๋นแต๊เหมือนกั๋นว่า หลวงปู่พระราชจินดานายกเจ้าคณะจังหวัดลำปางเนี่ย คำอาย สิริธัมโม อันนี้ก็คำอาย สิริธัมโม แต่หลวงปู่เจ้าคณะจังหวัด หลวงปู่อาตมานี่บ่ได้เปรียญธรรม หลวงปู่อันคำอาย สิริธัมโม ต้านพระครูวิธานธรรมโสภณนี่เปิ้นได้เปรียญธรรมสี่ประโยคเนาะ อาตมาก็ได้ตวยเปิ้นเก่าสี่ประโยคนี่นะ แต่ความฮู้สู้ครูบาอาจ๋ารย์เปิ้นบ่ได้นะเนาะ เปิ้นบำเพ็ญ เปิ้นฮ่ำเฮียน แล้วก็เปิ้นศึกษาตลอด แล้ววันตี้ไปร่วมงานกับต้านพระครูวิธานธรรมโสภณ หลวงป้อเจ้าคณะอำเภอแม่อายนั้นก็มีโอกาสได้ไปกราบไหว้สาหลวงป้อพระเทพมังคลาจารย์ได้เมตต๋าหื้ออาตมาเข้าไปปบเข้าไปหา ไปถามว่า โอ้ อันต้านมหาได้ข่าวว่าปลูกพระเจ้าห้าพระองค์กา ปลูกเก๊าไม้ได้ประโยชน์อะหยังพ่อง อาตมาก็บ่จ่างจะตอบ เปิ้นจะได้บ่ฮู้ว่าเปิ้นต้องก๋านสื่อสารจะใด อาตมาก็เลยบอกว่า ได้ความสุขครับหลวงป้อ บ่ใจ้ อี้วะ หลวงป้อเปิ้นก็ยกบาลีมาหื้อฟัง อู้ หลวงป้อเปิ้นจ๋ำแม่นศรัทธา ปลูกต้นไม้ ปลูกอะหยังหมู่นี้ได้บุญจะใด ได้ประโยชน์จะใดนะ อู้ แต่มันนักเนาะ อาตมาจ๋ำบ่ได้วันนั้นนะ นี่ก็จะไปเปิดบาลีเทียบเคียงแหมกำตี้หลวงป้อเปิ้นเมตต๋าได้อู้ได้จ๋า เปิ้นก็ถามว่าจะไปตางใด จะได้ทำโครงก๋านอะหยังอี้เนาะ ก็เล่าหื้อเปิ้นผ่อฟังโดยสังเขป ก็ได้ฮับความเมตต๋าจากหลวงป้อ หลวงปู่ ตุ๊ลุง ตุ๊อาว ตลอดเส้นทางนะศรัทธา โดยเฉพาะหลวงป้อพระครูสุจิตตานุรักษ์เนี่ย เมตต๋าอาตมา หื้ออาตมาไปพักอยู่ตี้ป่าจ๊าเสาหินเนาะ หื้อแม่จงดี บอกหื้อแม่จงดีไปดูแลอุปัฏฐากอาตมา บ่หื้อขาดตกบกพร่อง แล้วก็นิมนต์มาร่วมงานกับหลวงป้อตี้วัดแม่อาย ก็หลวงป้อพระครูสุจิตตานุรักษ์นั้นน่ะ แล้วหลวงป้อเจ้าคณะอำเภอแม่อายก็ไปนิมนต์ถึงป่าจ๊าเนาะ วันนั้นอาตมามาพักตี้ป่าจ๊าบ้านแม่อาย ก็ไปพักตี้ป่าจ๊าหั้น หลวงป้อเปิ้นก็หื้อคนไปนิมนต์ เปิ้นก็ตอนเจ๊าอาตมาเข้าไปกราบเปิ้น เปิ้นว่า โอ้ อันตะวาหลวงป้อว่าจะไปหา บ่ได้ไปสักกำ อี้วะ โอ้ อาตมาฮู้สึกว่าประทับใจ๋กำอู้ของเปิ้นเนาะ กำอู้ของครูบาอาจ๋ารย์ แล้วเปิ้นเมตต๋าเฮานี่นะ ก็ย้อนตี้ว่าเฮาเป๋นลูกศิษย์ลูกหาในเครือข่ายของคลื่นสีขาวตี้เปิ้นนับหน้าถือต๋าครูบาอาจ๋ารย์อยู่แล้ว เปิ้นก็คุ้นเคยกับครูบาอาจ๋ารย์ของอาตมาอยู่แล้ว เปิ้นก็เลยได้เมตต๋าตั๋วอาตมาไปตวย ก็ขอบคุณเน้อ ครูบาอาจ๋ารย์ถ้าฟังอยู่ หลวงป้อ หลวงปู่ ต้านพระครูวัดน้ำบ่อซาวา ต้านพระครูวัดแม่อายหลวงเนาะ หลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ เจ้าอาวาสวัดธาตุตอน พระอารามหลวงครับ หลวงป้อครับ แล้วก็วันตี้ไปร่วมงานเนาะ ตลอดเถิงเส้นตางทุกเส้นตางตี้อาตมามา ศรัทธาญาติโยม มีศรัทธาปี้น้องคลื่นสีขาวของเฮา ได้ต้อนฮับ ได้ดูแล ได้ถวายปัจจัยเพื่อจะร่วมในโครงก๋านธรรมยาตราเพื่อก๋านศึกษา หลายผู้หลายท่านด้วยกั๋น อาตมาบ่มีโอกาสได้อ่านหื้อฟังเนาะ แต่วันนี้ก็จะขอถือโอกาสอ่านหื้อฟังบางส่วนเนาะ ตี้อ่านไปแล้วก็ถือว่าแล้วไปนะ แต่วันนี้ตี้จะอ่านหื้อฟังนี้เป๋นรายจื้อตี้เพิ่มเติมเข้ามาเนาะ ตี้ได้มาเมื่อวันสองวันก่อนนี้ ก็มีนายบัณฑล นายบัณฑล เตชะกาดเนาะ นางสาวสุจิตา แก้วเขียว อันนี้ไปหาตี้ป่าจ๊าบ้านแม่อายเลยนะ แล้วก็โยมแม่ทองคำ พรหมมินทร์ อันนี้ก็ร่วมบุญกับอาตมา มาปะกั๋นตี้อันป่าจ๊าสันป่าตอง ป้อมา แม่เม็ด สมร่าง อันนี้ก็ปะกั๋นตี้บ้านใหม่เสาหินเนาะ ป่าจ๊าบ้านใหม่เสาหิน นางทัด ปันเตนะ แม่ทัด ปันเต นี่ก็ร่วมบุญมาเนาะ นางจันทร์สาย กันทะวงศ์ นี่ร่วมบุญกับธรรมยาตรามา ป้อสนั่น ธิดา บ้านเสาหิน อ่ะ ก็ร่วมบุญมาธรรมยาตรา แม่เอี่ยม เหล่าแสง ก็ร่วมบุญธรรมยาตรา เด็กชายนพรัตน์ ชาวปทุม เด็กหญิงพิจักขณา ชาวปทุมเนาะ ก็ร่วมบุญมา อันนี้ลูกหลานของอันโยมปี้ประนอมเนาะ เปิ้นโทรมาหาหลานเปิ้น หลานเปิ้นก็ไปหาตี้ป่าจ๊า บ้านห้วยป่าซางเนาะ ก็ปาหา ไปหาเถิงป่าจ๊าปู้นนะ เอาหลานน้อยไป แล้วโยมแม่บัวพัด กุหลัน บ้านต้นส้าน โยมแม่ก็ โอ้ ฮับอาตมาไปฉันข้าวตี้บ้าน อัน บ้านโยมแม่นวลตา แก้วทาปู้นนะ โยมแม่นวลตา แก้วทา ขอบคุณอี่แม่เน้อ แม่นวลตา แก้วทา บ้านนั้น บ้านทุ่งทองเนาะ ป้อสังวร แม่บัวจิ๋น เตชะวงศ์ ร่วมทำบุญมาธรรมยาตราเพื่อการศึกษา แล้วก็โยมนางสาวพนิตรา พรหมมินทร์ พร้อมบุตรธิดา ถวายร่วมบุญธรรมยาตราเนาะ ครอบครัววิชัย พันธ์อนงค์ ร่วมพัฒนกิจ ร่วมบุญ บ้านต้นไผ่ ซอย 10 สันขยอม สันทรายเนาะ ร่วมบุญมา โยมประสงค์ นายประสงค์ นางยุพิน ถาวร พร้อมลูกหลานนะ อันนี้ก็ร่วมบุญธรรมยาตรามา โยมแม่วรรณศรี สุขา แม่จันทร์ศรี สุขา อ่ะ ก็ร่วมบุญธรรมยาตรามา โยมแม่คำ เกื้อการุณวงศ์ ร่วมบุญธรรมยาตรามา โยมแม่ศรัทธา ครอบครัวนาใหญ่เนาะ ครอบครัวนาใหญ่ ลูกหลานของป้อปันนาใหญ่ ร่วมบุญธรรมยาตรามา 1,300 บาท รวมกั๋นมาเป๋นครอบครัว แม่อุสา นางสาวสุภักดิ์ ชัยเลิศ ร่วมบุญธรรมยาตรามา 300 โยมนางชุ่มใจ จาปัญญะเนาะ บ้านสันทราย หมู่ 3 ก็ร่วมบุญกับธรรมยาตรามาเนาะ 100 บาท อันนี้แม่บุญศรี สันดีเนาะ ร่วมบุญธรรมยาตรามา ขอบคุณอี่แม่เด้อ มูลศรัทธาแม่รัตดา อินตะ บ้านแม่คะนะ ร่วมบุญธรรมยาตรามา แล้วก็ป้อศรีชัย ป้อศรีชัย แม่แสงล่า ทาเหล็กเนาะ บ้านป่าแดดเนาะ ร่วมบุญธรรมยาตรามา แล้วก็ป้อคำลอง แม่คำใย แม่คำใบ สันคำนะ พร้อมบุตรหลาน บ้านโละเนาะ ตำบลสันต้นหม้อเนาะ ร่วมบุญธรรมยาตรามา นางสาวพัทธิดา พนาพร พิมกุลเนาะ หลินนะ คุณหลิน บ้านโละ สันต้นหม้อเนาะ 200 บาท ร่วมบุญมา แล้วก็ป้อสมพร แม่เบญจวรรณ สมใจดี บ้านโละก็ร่วมบุญธรรมยาตรา แม่นิพา มูลเทียนก็ร่วมบุญธรรมยาตรา บ้านม่อนปินใต้ ป้อบุญปั๋น มโนคร กับโยมแม่เนาะ โยมภรรยาอี่แม่ แม่สายรุ้ง พิคุณนี่นะ โอ้ นี่มาตวยหา มาเฝ้าตี้ป่าจ๊าหั้นตึงวันตึงวันเนาะ ป่าจ๊าบ้านเสาหิน นายประวิทย์ วรรณสิริไมตรี และครอบครัว นางเบญจวรรณ พิรอดรัตน์ และครอบครัว ร่วมบุญมา แล้วก็แม่ศรีจม เตจะวงศ์ หมู่ 3 บ้านสันมะกา จ๊ะ สันมะข่า สันมะกา ยังไงแม่ แม่ศรีจม เตจะวงศ์ กับลูกบ่าวเปิ้นมาหา มาหาอาตมาตี้อัน ตี้ป่าจ๊าบ้านแม่อายหั้นนะ แล้ววันนี้สดๆ ร้อนๆ เน้อ อันนี้คนเฒ่าคนแก่ปี้น้องบ้านท่า บ้านท่า ท่ามะแกง ท่ามะแกงอี้นะ จื้อแปลกดี จื้อท่ามะแกงแปลว่าหยังบ่ฮู้ ท่ามะแกง โยมแม่หมอก บุตรดีนะ บ้านท่ามะแกง ตำบลท่าตอน แม่อาย ร่วมธุดงค์ธรรมยาตรามา 100 บาท ธรรมยาตราเหมือนกั๋น แม่จันทา ศรีนวลเนาะ บ้านท่ามะแกง ร่วมบุญธรรมยาตรามา 200 บาท โยมแม่จันทา ศรีนวล อันนี้เปิ้นร่วมบุญไปดอยนางแก้วแหม 100 บาท ป้ามอน พันเกษม แม่ยายศรี อุปนันท์ ร่วมบุญธรรมยาตรามา 200 ป้ามอน พันนเศรษฐ์ ร่วมบุญมาแหม 200 นะ อันนี้เปิ้นร่วมบุญมา อันนี้ก็ แม่นงนุช ชัยแก้ว บ้านท่ามะแกง แม่หมอก บุตรศรี ท่ามะแกง อันนี้ร่วมบุญไปดอยนางแก้วแหม 220 ดอยนางแก้วเปิ้นก็ฝากมาเนาะ ศรัทธาตังหลาย แล้วก็มีหลายๆ ท่านเนาะ วันก่อน โอ้ ดีใจ๋เนาะ เดินทางมาเถิงท่าตอนพี้นะ เดินทางมาเถิงท่าตอน มีญาติโยม ปี้น้องไต ปี้น้องไตเปิ้นก็ฟังรายก๋านตางวิทยุเนาะ เปิ้นก็มาหา มาเกิดรอตี้อันหนตาง เกิดรอ 3 วันแล้ววะ แต่ว่านี่ประสบความสำเร็จปะกั๋น เข้าไปหาเฮาตี้ป่าเหี่ยวท่าตอน ฟังรายก๋านตุ๊ลุง ตุ๊ลุงดอย ตุ๊ลุงดอยว่าถ้าจะเถิงท่าตอนแล้ว เปิ้นก็เลยไปผ่อตี้ป่าจ๊าท่าตอนบ่ปะ ก็เลยถามเขาข้างตางว่า ต๋อนนี้หันนั่นพระธุดงค์เปิ้นเดินก๋ายเมื่อนี้ก็ว่า มีคนหันอาตมาเดินก๋างตาง เปิ้นก็บอกหื้อ แกก็เลยขับ อันหื้อหลานแกขับรถเครื่อง น้องแกขับรถเครื่องตวยมา ก็มาปะกั๋นก๋างตางตี้อัน ก่อนจะเถิงบ้านห้วยน้ำเย็นสักหน่อยเนี่ย ศรัทธาเนาะ โอ้ แกดีใจ๋ อู้กัดอกกึดอึดอัดอัดนะ อี่แม่รอมา 2-3 วันละ ติดต๋ามต้านมาเมินนี่นะ ก็ขอบคุณเนาะ แม่ยายถ้าจะฟังอยู่กั๋นเนาะ อี่แม่เนาะ แม่ก็ถ้าจะฟังอยู่นะ แต่ว่าก็ปะกั๋นแล้วเนาะ ขอบคุณนักๆ เนาะ อี่แม่ แล้ววันนี้ก็ปะคนเฒ่าคนแก่แหมหลายคน บ้านท่ามะแกงตี้เล่าหื้อฟังตะกี้นะ อู้ ดีใจ๋ ปะเปิ้น แล้วก็ได้อู้ได้จ๋าได้สนทนา แล้วก็โยมแม่เปิ้นก็นิมนต์ฉันเพลตี้บ้านท่ามะแกงหั้น ศรัทธา ก็นั่งอู้จ๋ากั๋นได้จัดเมินอยู่เหมือนกั๋น ขอบคุณทุกก๋ำลังใจ๋ตี้ติดต๋าม พ่องก็โทรมาเนาะ โทรมาหื้อก๋ำลังใจ๋ พ่องก็ติดต๋ามตางเฟซตางไลน์อย่าง ก็พยายามจะเปิดโอกาสเนาะ มีสื่ออย่างอยู่ในมือก็สื่อสารออกไป เพื่อจะหื้อทุกคนได้ติดต๋ามเรื่องราวตี้อาตมาทำ แล้วจะได้อนุโมทนาบุญตวยกั๋น บุญกุศลตี้เกิดขึ้นครั้งนี้ ศรัทธาเหย อาตมาทำในนามของคลื่นสีขาวเนาะ ร่วมกับครูบาอาจ๋ารย์ตวย ความสำเร็จตี้เกิดขึ้นก็จากน้ำจิตน้ำใจ๋ของศรัทธาญาติโยม เพราะฉะนั้นบุญตี้ได้ทุกอย่างทุกประก๋านตี้อาตมาสมาทานธุดงควัตรได้ทำหน้าตี้ตรงนี้ ก็ขอหื้อศรัทธาญาติโยมได้บุญเต้าเปียงกั๊ดกั๋นกับอาตมาตี้ได้ทุกประก๋านเลย ติดต๋ามรายก๋านมา หื้อก๋ำลังใจ๋กั๋นมา ก็ขอบคุณอนุโมทนาบุญเป๋นอย่างยิ่ง วันพูกจะเดินไปตางแม่จันเนาะ เถิงตางใดพ่องบ่ฮู้ละ พูกจะเดินได้แหมสัก 20 กิโล ต๋อนนี้อาก๋านของขาตี้เจ็บอยู่ก็ยังบ่ดีขึ้นสักเต้าใดเตื้อ เดินนักแต๊บ่ได้เตื้อ เดินเร่งแต๊ก็ยังบ่ได้เตื้อเนาะ ก็ขอบคุณศรัทธาตังหลาย เจริญพร อนุโมทนาบุญกับทุกคนตี้เป๋นก๋ำลังใจ๋หื้ออาตมาเนาะ บ่ได้อู้เอ่ยเถิงใผจาใดก็ดี ก็ขอสุมาจิม แต่ก็จิตใจ๋ก็ขอบคุณทุกๆ คนเนาะ เอาละ ต๋อนนี้ครูบาอาจ๋ารย์เปิ้นก็หื้อเวลามา 30 นาทีเนาะ จะเดี๋ยวตางครูบาอาจ๋ารย์เปิ้นก็จะได้อู้ต่ออู้จ๋ากับศรัทธาญาติโยมต่อไป นำสิ่งดีๆ มาบอกมากล่าวกับศรัทธาญาติโยม ฉะนั้นของอาตมาเนาะ ก็กราบถวายความเคารพครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมเป๋นอย่างสูง ตี้เมตต๋าหื้อได้เข้ารายก๋านตวยในช่วงนี้ มีอย่างเพิ่มเติมจาใดก็กราบเมตต๋าครูบาอาจ๋ารย์ได้แจ้งศรัทธาญาติโยมต่อไปแหมสักหน้อยก็ได้เนาะครับเนาะ ส่วนเกล้ากระผมก็ขอกราบถวายความเคารพครูบาอาจ๋ารย์ และเจริญสุขเจริญธรรมกับศรัทธาญาติโยมทุกผู้ทุกท่านไว้ ณ โอกาสนี้เพียงเต้าอี้ก่อน เจริญปอน ดอยทิพย์น้ำงดงามสูงเด่น รอยธรรมเถระพระเนตร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีทองเมือง พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยสูงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีทองเมือง นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน มาปะกั๋นแถมแล้วเน่อ มาปะกั๋นแถมแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรม รายก๋านอู้จ๋าภาษาธรรมกำเมือง ได้มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายแถมวันนึ่ง ซึ่งวันนี้ต๋ามปกติแล้วก็จะเป๋นรายก๋านของวัดพระธาตุสี่จอมตอง โดยพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมตอง รักษาก๋านเจ้าอาวาสวัดพระธาตุสี่จอมตองวรวิหาร ซึ่งพระเดชพระคุณนั้นจะได้จัดรายก๋านในวันปุ๊ดสัปดาห์ตี้สาม แล้วก็วันปุ๊ดสัปดาห์ตี้สี่ นั่นก็หมายถึงวันนี้กับวันปุ๊ดตี้แล้ว คือวันปุ๊ดตี้ 19 มกราคมตี้ผ่านมา แล้วก็วันปุ๊ดวันนี้ 26 มกราคม พระเดชพระคุณท่านก็จะได้จัดรายก๋าน แต่เนื่องจากว่าต๋ามตี้ได้บอกหื้อญาติโยมตังหลายไปแล้วว่า ตางอินเทอร์เน็ตตี้วัดพระธาตุสี่จอมตองนั้นขัดข้อง บ่สามารถตี้จะเชื่อมต่อสัญญาณ แล้วก็ถ่ายทอดหื้อญาติโยมได้ฮับฟังได้ อาตมาภาพบ่มีธุระไปตี้ไหน ก็มีเวลาตี้จะปอประคับประคอง ก็จะได้ทำหน้าตี้แตนพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธีต่อไป อยู่กั๋นเถิงเวลา 4 ทุ่ม แล้ววันพูกอาตมาจะเข้า 5 โมงปู๊นก่อน ก็ยังแควนน้อย วันพูกบ่ได้เจ๊า บ่ได้ลุกเจ๊า เพราะวันพูกเป๋นวันผัด เป๋นวันพฤหัสบดี ตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน ท่านก็จะทำหน้าตี้ในก๋านจัดรายก๋านวันพูกเมื่อเจ๊า ก็ยังแควนน้อย แต่ถ้าวันพูกได้จัดรายก๋านตี 3 นี่ก็คงบ่ไหว คืนนี้ก็คงจะได้ฟังเทปกา หรือว่าได้ฟังสัญญาณตางเวียงป่าเป้ากา อย่างใดก็บ่ดีเนาะ ศรัทธาญาติโยม ก็ขอบคุณสถานีวิทยุตึงหมดตึงมวล 25 26 สถานี เริ่มตั้งตังเหนือ แล้วก็มาตังใต้ ตั้งแต่ดอยหมอกเรดิโอเวียงป่าเป้า 103.50 เมืองพานเรดิโอ 99.25 อำเภอพาน คนฮักพะเยา อำเภอเมือง จังหวัดพะเยา 106.75 เมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 สตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง 101.25 บ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน 96.25 วิทยุคนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน 104.50 คณะสงฆ์อำเภอฝาง FM 100.25 คลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง 98.75 สถานีวิทยุดวงดีเรดิโอ ดวงดีเรดิโอตั้งอยู่ตี้บ้านป่าแฝก อำเภอแม่ใจ จังหวัดพะเยา 98.0 แม่ขจารย์โมเดิร์นเรดิโอตวย 94.50 ทุกวันปุ๊ด ฮับสัญญาณทุกวันปุ๊ด แม่ขจารย์โมเดิร์นเรดิโอ แม่วางเรดิโอ 90.25 ตั้งอยู่ตี้ตำบลตุ้งปี้ อำเภอแม่วาง จังหวัดเจียงใหม่ สันก้งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย 90.25 บ้านต้าเรดิโอ อำเภอชัยปราการ 91.75 วิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน วัดพระธาตุห้าดวง 103.75 สถานีวิทยุวัดฝายหิน สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 มนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม 106.25 R Radio Network วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ ลำปาง วิทยาลัยสงฆ์นครลำปาง 106.50 วัดบุญวาทย์วิหาร การะเกดเรดิโอ 89.75 บ้านตุ้งโฮ้ง อำเภอเมือง จังหวัดแป้ แล้วก็ตี้สัมพันธ์เจียงแสน 106.25 อำเภอเจียงแสน จังหวัดเจียงฮาย แล้วก็ตี้ฮับสัญญาณล่าสุด ตั้งแต่วันตี้ 5 มกราคมมา ก็ขอบคุณในทีมงานของคุณดารุณี ตี้ฮับสัญญาณล่าสุด สถานีวิทยุใต้ฟ้าเมืองสอง ใต้ฟ้าเมืองสอง FM 106.50 ตำบลเตาปูน อำเภอสอง จังหวัดแป้ ก็ต้อนฮับป้อแม่ปี้น้องศรัทธาตี้ติดต๋ามฮับฟังตวย เมื่อมาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา จะได้นำเสนอสาระธรรมะเป๋นเบื้องต้น หื้อญาติโยมทุกคนได้ฟังประมาณ 30 นาที แล้วก็จะมาเล่าชาดกแถม 30 นาที คงปอดี 1 ชั่วโมง ตี้เหลือแถม 30 นาที เฮาก้อยมาอู้จ๋าเปิดสายทักทายกั๋นเนาะ ญาติโยมตังหลาย วันนี้จะอู้เถิงเรื่องความเอื้อเฟื้อซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ความเอื้อเฟื้อซึ่งกั๋นและกั๋นนั้น มีปรากฏในธรรมะสำหรับศรัทธาญาติโยม คือก๋านสงเคราะห์กั๋น ญาติโยมนะ ก๋านสงเคราะห์กั๋นนั้นก็มีหลักของเปิ้น ในเรื่องราวของสังคหวัตถุนะ ญาติโยมเกยได้เอามาอู้หื้อญาติโยมตังหลายได้ฟังแล้ว ในหลักสังคหวัตถุ ตาน ปิยวาจา อัตถจริยา สมานัตตตา ตานแป๋ว่าก๋านหื้อ ปิยวาจา อู้ม่วนจ๋าหวาน อัตถจริยา ประพฤติตนเป๋นประโยชน์ คือความเอื้อเฟื้อกั๋น แล้วก็สมานัตตตา จะอู้เถิงเรื่องอัตถจริยา ญาติโยมตังหลาย ได้อธิบายได้อู้ญาติโยม แล้วก็ครูบาอาจ๋ารย์เจ้าพระสงฆ์ เปิ้นก็คงจะมาอู้หื้อญาติโยมได้ฟังอยู่หลายต๋นแล้ว แต่วันนี้ญาติโยมมาฟังต๋ามแนวตี้อาตมาจะมาอู้หื้อฟัง คือว่าครูบาอาจ๋ารย์แต่ละต๋น เปิ้นก็มีวิธีก๋านนำเสนอตี้แตกต่างกั๋นไป บางรูปเปิ้นก็เตสน์ธรรมเมือง บางรูปเปิ้นก็บรรยาย อย่างญาติโยมตังหลายฟังอยู่นี้ ก็เป๋นธรรมบรรยาย แต่ว่าธรรมเมืองนี่ ตี้เตสน์ธรรมเมืองนี่เฮาก็ได้ยินช่วงเมื่อเจ๊าเหีย ช่วงเมื่อตอนเหียอี้เนาะ เมื่อคืนนี่เฮาบ่ล่ำได้ยินเนาะ เตสน์ธรรมเมืองนี่ จะใดก็รอฟังเนาะ ญาติโยม โอกาสหน้าอาจจะมีครูบาอาจ๋ารย์นะ แต่ละต๋นแต่ละองค์ เปิ้นก็จะนำเอาธรรมะมาอู้ ธรรมเมืองพ่องนะ ธรรมบรรยายพ่องนี่ ญาติโยมตังหลายก็ฟังกั๋นไป ญาติโยม ก๋านเอื้อเฟื้อกั๋นนี่ สองวิธีแรกตี้ผ่านมาคือตานกับปิยวาจา ก็ถือว่าเป๋นวิธีตี้ได้ผลอยู่ แต่ก็บ่ป๊นตี้จะหันว่ามันผิวเผิน แล้วก็บ่ปอตี้จะทำหื้อเฮามีความสมานสามัคคีกั๋น ความฮู้สึกนึกกึ๊ดของคนเฮานี่ นอกจากจะต้องใจ๊เป๋นตี้ฮับ เป๋นตี้ฮับของจากผู้อื่นแล้ว ก็ต้องก๋านตี้จะได้ฟังกำอู้ กำไพเราะเสนาะหู ก็ยังมีแถมอย่างนึ่งคือ ต้องก๋านตี้จะหื้อคนอื่นจ้วยเหลือ ญาติโยมตังหลาย คนเฮาตั๋วกับใจ๋นี่มันบ่เต้ากั๋น คือใจ๋คนต้องก๋านใหญ่ แต่ก๋ำลังของคนเฮานี่มีน้อย บ่ปอตี้จะสนองต่อความต้องก๋าน ใจ๋เฮา อย่างสมมุติเฮาไปเยียะก๋าน เอาง่ายๆ อย่างกิจกรรมด้านก๋านก่อสร้างอี้เนาะ เฮาจะทำงานอันนี้ ปูนแก่นนึ่งนะ ปูนแก่นนึ่งมี 40-50 กิโล แล้วก็ส่วนผสมของปูนนั้นก็จะมีหินเต้าใด ทรายเต้าใด ปูนแก่นนึ่งมันก็เมื่อผสมหินทรายแล้วมันก็หนัก ถ้าอู้เถิงตั๋วเฮาคนเดียวนี่ เฮาก็ใค่เยียะคนเดียวหื้อแล้วนะ เนี่ย ทราย 15 คุ เนี่ย หินแหม 13 คุกา 15 คุเต้ากั๋นกา เอามาผสมปูนแก่นนึ่ง เฮาก็ใค่ทำคนเดียว ใจ๋เฮาใหญ่แต๊ แต่ว่าตั๋วเฮาน้อย ก๋ำลังเฮาบ่ไหว เฮาก็ต้องขอเปิ้นจ้วยอะ เอ้า หินคนคุเน่อ เอาทรายคนคุเน่อ ก็ติ้วโล่นติ้วโล่น กะเดียวก็ผสมปูนก็แล้วละ เมื่อผสมปูนแล้ว กั๋วตี้จะเอาไปเทเนาะ ใจ๋เฮานี่เฮาก็ใค่เทคนเดียวหื้อมันแล้วเนี่ย เออ โอ้ ใจ๋ขึ้นเฮ้ย เนี่ย ใค่เทหื้อมันแล้วเหียนะ แป๋งห้อมเต้าอี้บ่ได้ แต่เฮาทำคนเดียวบ่ได้ ญาติโยมตังหลาย มันก็ต้องจ้วยกั๋น ญาติโยมตังหลาย เหมือนเดียวกั๋น คนเฮาเนี่ย มีมือสองมือ เขียนหนังสือได้ประมาณวันละ 30-40 หน้า แต่ใจ๋เฮานี่ก็ใค่เขียนได้วันละ 1,000 หน้านะ เพราะว่าเฮาบ่ใจ้เครื่องถ่ายเอกสารหรอก ถ้าเครื่องถ่ายเอกสารนี่ก็ถ่ายได้เป๋นหมื่นเป๋นปันน่ะ วันไหนได้บ่ฮู้กี่แผ่น แต่ด้วยความเป๋นคนก็มีขีดจ๋ำกัด ญาติโยมนะ บางทีเฮาอู้กั๋นเนี่ย อย่างอาตมาอู้อยู่เนี่ย ไปไก๋เถิงหลายกิโลนะ ญาติโยม เนี่ย อย่างเฮาอู้กั๋นเนี่ย อาตมาอู้อยู่นี่ 25-26 สถานี แต่ละสถานีก็ครอบคลุมไปหลายอำเภอหลายจังหวัด ลำพังก้าอาตมาอู้คนเดียวก็อยู่ก้าปากตางเจริญเต้าอั้นน่ะ มีคอมมีมิก ถ้าเอาใส่ลำโพง ใส่เครื่องขยายเสียง ใส่เสียงต๋ามสาย ก็คงจะอู้ได้บ่เถิง 10 นาที เปิ้นก็คงจะไปตัดเสียงต๋ามสาย เพราะว่าเป๋นเวลาพักผ่อนนะ บางพ่องเปิ้นก็ผ่อละครละอ่อนก็ มันกวนเปิ้นเนี่ยก่ะ ถ้าเฮาส่งเสียงต๋ามสาย แต่เฮามีวิทยุนี่คือ หมู่ตี้เปิ้นหุมเต้าอั้น เปิ้นเถิงไหลมาฟัง เปิ้นหุมเปิ้นก็ไหลมาฟัง เปิ้นบ่หุมเปิ้นจะฟังเพลง เปิ้นก็ไหลหนีฮะ อันนี้เฮาก็บ่ว่ากั๋น เอาคนตี้หุมก็มา เฮาอู้นี่เฮาก็อู้ไปมอกสัก 100 เมตร เนี่ย ศรัทธาญาติโยมใค่อู้ไก๋ๆ แต่ใจ๋คนเฮานี่ก็ ศรัทธาญาติโยม ตี้เฮาฟังกั๋นนี่มันกว้างขวาง เนี่ย มันกว้างขวางนะ ศรัทธาญาติโยมตังหลายสืบกั๋นไป สถานีวิทยุแต่ละตี้แต่ละแห่งเปิ้นก็มีความเข้าใจ๋เนาะ เปิ้นได้มอบเวลาถวายเวลาหื้อกับพระสงฆ์องค์สังฆเจ้าเปิ้นมาเผยแผ่ธรรมะ แถมอันนึ่ง อย่างต้านสมชาติเปิ้นเดินตะเกียะ เปิ้นว่าเปิ้นเดินจากไหนเถิงไหน ญาติโยมก็คงจะได้ฟังแล้ว เปิ้นก็ผ่านเจียงดาว ผ่านฝาง แล้วก็เข้าสู่แม่อาย แล้วก็คงจะเข้าเจียงฮายอี้นะ ปี๋แล้วปี๋ก่อนเปิ้นก็เดินจากลำปางไปสุราษฎร์ธานีปู๊น 2,000 กิโล ปี๋นี้เปิ้นเตียวจากลำปางเข้าเจียงใหม่ ไปเมืองฝาง ไปเจียงดาว ออกเจียงฮาย ไปเจียงแสน เจียงฮาย เข้าพะเยา แล้วก็ปิ๊กมาลำปางอย่างเก่า ก็ใจ๊เวลา 2 เดือน ประมาณ 2,000 กิโล อาตมาก็ ถ้าว่าต้านเดินจบแล้วก็คงจะได้แนะนำหื้อต้านหยุดละเนาะ เป๋นจาใด ญาติโยมตังหลาย อาตมาก็จะบอกหื้อเปิ้นว่าควรหยุดแล้ว เพราะว่า นึ่ง สุขภาพร่างกาย สอง แถมอย่างนึ่งก็ศรัทธาตังอุทยานธรรมพระสุนทรมุนีตี้วัดตี้ต้านตั้งอยู่ เปิ้นจะเหงา อินดูคนเฒ่าจะง่อม ถ้าเฮาอยู่ตี้เก่า เฮาหมั่นออกวิทยุ เปิ้นตึงมาแอ่วหา เนี่ย จะอู้ต้านอย่างเงี้ย ถ้าเฮาไปเดินไปอย่างเงี้ย โอ้ แต่ว่าวันซืนนี่ก็โยมแม่ก็โทรมา อี่แม่ก็ได้ยินเปิ้นนะเนาะต้าน ได้ยินเปิ้นอู้วิทยุตึงวัน แต่ว่า เปิ้นอู้รายก๋านเนี่ย คือบ่หันตั๋วว่า ความเป๋นแม่เนาะ บ่หันตั๋วลูก แต่ว่าอู้นี่หาได้ยิน ลูกก็ว่าเตียวดี ม่วนบ่เป๋นหยัง ก็ความเป๋นแม่ ก็เลยบอกว่า เอ้า ต้าน ถ้าเตียวจบแล้วก็บ่ถ้าเตียวต่อแล้ว ปิ๊กไป อย่างน้อยก็แม่ได้อยู่หั้นตวย คือต๋อนตี้อาตมาเข้าไปตี้อุทยานธรรมพระสุนทรมุนี โยมแม่เปิ้นก็ตึงอยู่ในวัดหั้นน่ะ มาปัดมาเผี้ยว มาเผี้ยวมากวาดในวัดหั้นละ โยมแม่ทองคำก่ะ ถ้าจ๋ำบ่ผิดนะ แม่คำก่ะเนาะ แม่คำ จื้อเปิ้นน่ะ จื้อโยมแม่เปิ้น ก็อยู่หั้นน่ะ ออกวิทยุเหีย อย่างอาตมาเขาเนี่ยก่ะ เอาไปมอกเป๋นเตื้อ ไปนอนดอยนางแก้วก็ 3-4 วันน่ะ เต๋มตี้ เนี่ย เต๋มตี้ก็เข้ากรรมก็ 5 วันน่ะ อันนี้เฮาบ่ใจ้อย่างใด คือเฮาอยู่อู้วิทยุเหีย เผยแผ่ ตั้งหลักฐานตี้มั่นไว้ รักษาฐานตี้มั่น เนี่ย ศรัทธาญาติโยมเนาะ อันนี้ญาติโยมตางลำปางเปิ้นจะไปแอ่วหา ก็บ่หานะ บ่ปะ เออ ไป เปิ้นเตียวไปปู๊นแล้ว บ่ปะละเนี่ย ก็บำเพ็งบารมีก็ถูกนะ บำเพ็งไป แต่อย่างใดนั้นก็จะได้บอกหื้อเปิ้นเนี่ยนะ อันนี้บอกตางวิทยุตวย ฝากบอกญาติโยมตางลำปางตวย จะได้ก็คงบ่นาน ประมาณเดือนป๋ายก็จบโครงก๋าน เปิ้นตั้งใจ๋ของเปิ้นไว้แล้วเนาะ เอามาอู้ต่อ ญาติโยม อู้เถิงเฮาเตียวเนี่ย เฮาเตียวเนี่ย วันไหนก็ 5 กิโล 10 กิโล อี้นะ แต่ใจ๋ของเฮานี่ เฮาใค่เตียวโวยๆ ก่ะ เฮาใค่เตียวได้เป๋น 100 กิโลปู๊นน่ะ แต่ว่าเนี่ย ศรัทธาญาติโยม เปิ้นมีแต่ ร่างก๋ายเฮานี่มันบ่ไหว เตียวเต๋มตี้ก็ 10 กว่าโล 20 กว่าโล แต่อู้เถิงใจ๋เฮาเนี่ย เฮาใค่ย่างกำเดียว ไปกำ 5 กิโล ก้าวกำ 5 กิโล มันความเป๋นจริงมันแบบบ่ได้ เหมือนเดียวกั๋นนะ กู้คนเนี่ย ญาติโยมทุกคนนี่มีก๋ำลังบ่ปอกับความต้องก๋านของใจ๋นะ อย่างเฮาตังหลายเยียะก๋านไปอะ โอ้ ก็อย่างมาบ่ค่ำละ เนี่ย ความต้องก๋านของเฮาก็ โอ้ ก๋านเนี่ย ก๋านก่ำลังม่วน โอ้ บ่แล้ว ค่ำแหม เนี่ย เนาะ ญาติโยมเนาะ ถ้าเฮาเปรียบกั๋น เฮาก็จะหันว่าต่างกั๋นนะ ศรัทธาญาติโยม คือความต้องก๋านของใจ๋เนี่ย มันมาท่วมความสามารถของร่างก๋าย บ่ฮู้กี่ร้อยกี่ปันเต้านะ ถ้าจะเปรียบเทียบอย่างตี้เกยเปรียบเทียบกั๋น ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว มันก็แน่นอน ศรัทธาญาติโยมเนาะ พาหนะของนายกับบ่าวนี่ มันบ่สมกั๋นนะ ตี๋เหียว่า สมมุติว่านายนั่งรถเก๋ง บ่าวนี่ขี่ล้อ มันก็ไปเถิงกั๋นนะ มันบ่เถิงกั๋นนะ ศรัทธาญาติโยม หรือว่าเตียวเนี่ย ใจ๋คอของนายก็อยากจะหื้อบ่าวไปเถิงตี้พักตังหน้าก่อนตั๋ว เพราะว่าจะได้เกียมครัว จะได้หุงหาอาหารรอ จะได้จัดตี้หลับตี้นอนหื้อพร้อม แต่มันเป๋นอย่างอั้นบ่ได้นะ ศรัทธาญาติโยม เพราะว่านายนั่งรถ แต่บ่าวนั่งล้อ เนี่ย ตี้บอกว่า ใจ๋เป๋นนาย ก๋ายเป๋นบ่าวอะ เนี่ย ความต้องก๋านของใจ๋นี่มันไปเถิงปู๊นแล้ว มันเกินความสามารถของร่างก๋าย ใจ๋นี่ตึ๊กอะ เนี่ย มันอยู่ลักษณะอย่างเนี้ย คือบ่สมดุลกั๋น มันก็บ่มีตางตี้จะสมดุลกั๋นนะ ศรัทธาญาติโยม ถ้าจะมาพิจารณานี่นะ เมื่อใจ๋ต้องตกอยู่ในสภาพอย่างนี้ ก็เกิดความอัดอั้นตันใจ๋ ชนิดตี้ว่าอู้บ่ออกบอกบ่ได้ เพราะความอัดอั้นอย่างตี้ว่าเนี่ยมันทับถมใจ๋ตลอดเวลานับร้อยจาติปันจาติ ข้อนี้คือความบกพร่องอย่างใหญ่หลวงของคนเฮาทุกรูปทุกนาม จะฮ้องว่าเป๋นปมด้อยก็ได้ ฉะนั้นญาติโยม พร้อมๆ กับตี้จิตตกอยู่ในความอัดอั้นตันใจ๋ จิตก็เลยปรารถนาอย่างนึ่ง คือปรารถนาตี้จะจ้วยเหลือคนอื่น พร้อมตี้จะผูกฮักสมัครสมานจ้วยเหลือตน เพราะฉะนั้นญาติโยม ในก๋านวางหลักเนี่ย พุทธองค์เปิ้นยังฮู้นะ โอ้ พระพุทธเจ้าของเฮาเนี่ย โอ้ เปิ้นสุดยอดแต๊ๆ นี่ ป้อแม่ศรัทธาญาติโยม เปิ้นสุดยอดจาใด เปิ้นคือ เปิ้นยังเถิง อย่างหมู่เฮาตังหลายนี่ ยังบ่เถิง เนาะ อย่างกับอู้กับต้านพระครูสุเมธธรรมเสวีแม่แลงตะกี้ น้ำทะเลตึงแม่ ถ้าจะหื้อเฮาไปยัง เฮาก็มอกแข้งยุงเนี่ย ตี้เฮาจะไปยังลง อี้นะ มันยังบ่เถิงอะ แต่พุทธองค์นี่เปิ้นยังฮู้ เปิ้นยังฮู้เถิงจิตคนอะ พระองค์เปิ้นก็เลยวางหลักอัตถจริยา เปิ้นวางไว้อยู่สามลำดับ แน่ ญาติโยม อัตถจริยานี่แป๋ว่าประพฤติหื้อเป๋นประโยชน์ แน่ เป๋นกำตี้แป๋ดีเลยทีเดียวนะ แล้วก็มีได้หลายแง่นะ บ่ว่าจะเป๋นทั้งเรื่องของก๋านอธิบาย บ่ว่าจะเรื่องของก๋านปฏิบัติ กำว่าประโยชน์ ประพฤติประโยชน์เนี่ย ญาติโยม จะขยายความ คือทำต๋นหื้อเป๋นคนมีประโยชน์ บ่ดีเป๋นก๋าฝากสังคม อี้นะ แต่สิ่งตี้เป๋นประโยชน์ สิ่งใดตี้เป๋นโต้ษก็บ่ควรทำ หื้อทำแต่สิ่งตี้เป๋นประโยชน์ สิ่งใดตี้เป๋นโต้ษก็บ่ควรทำ นี่ ทีนี้ญาติโยม จะเอารวมกั๋นตึงสองอย่างสองแง่ ก็อันนี้จะเป๋นอัตถจริยาตี้สมบูรณ์ เรื่องนี้นี่เป๋นก็เรื่องความจริงในพุทธวิธีตี้พุทธองค์เปิ้นได้ทรงวางไว้ นะ คืออันตี้นึ่ง ทำต๋นหื้อเป๋นคนมีประโยชน์ หมายความว่า คนตี้จะสามารถครองใจ๋คนอื่นได้เนี่ย ต้องเป๋นคนตี้มีประโยชน์อยู่ในตั๋ว คือกำว่าคนมีประโยชน์นี่ มันตรงกั๋นข้ามกับคนบ่มีประโยชน์ เพียงแต่ตี๋ความออกเนี่ย ญาติโยมตังหลาย ความก็ชัดเจน เกือบตี้บ่ต้องอธิบาย บ่ว่าของ บ่ว่าคน ก็มีก้าตั๋วเหมือนกั๋น จะมีก้าตั๋วอย่างใด ก็ขึ้นอยู่กับประโยชน์ตี้เฮาเอาไปใจ๊ อันนี้ประโยชน์เอาไปใจ๊ได้นัก มันก็มีก้านัก อันนี้ประโยชน์เอาไปใจ๊น้อย มันก็มีก้าน้อย เฮาไปหาครัวหาของเต๋มกาดเต๋มหยังก็จ้างเต๊อะ ครัวตี้วางขายกาดนะ อันใดตี้มันใจ๊ประโยชน์ได้นักนะ มันแปงแปงนะ อันใดตี้มันบ่ล้ำได้ใจ๊ประโยชน์ มันถูก ขอโต้ษนะ ญาติโยม ผ้าเช็ดเท้าอะ เนาะ ผ้าเช็ดเท้า มันก็ถูกนะ แล้วมันเทียบกับผ้าปู๋โต๊ะ กับผ้าปู๋หิ้งพระ ผ้าปู๋นอนเนี่ย ประโยชน์มันต่างกั๋น มันก็มีค่า มันก็มีค่าต่างกั๋น เพราะประโยชน์มันต่างกั๋น ถ้าสิ่งใดมีประโยชน์นักก็มีก้านัก สิ่งใดมีประโยชน์น้อยก็มีก้าน้อย อย่างน้ำมันเนี่ย แปงขึ้นตึงวันตึงวัน มันหยังมาแปง ก็น้ำมันมีประโยชน์ แล้วก็น้ำเต๋มหมู่หนอง น้ำหนอง น้ำก๊อกนี่ลอ ถามว่าบ่มีประโยชน์ก็มีอยู่ แต่ประโยชน์มันน้อยอะ นะ แล้วเฮาไปซื้อกิ๋นลอ เอาน้ำตี้มันแปง น้ำมันแปงเนี่ย หยังมันแปง เอาน้ำมัน น้ำตั๋วนั้นมันนอกจากเป๋นน้ำธรรมดา ก็น้ำเปิ้นกรองอย่างดี น้ำวิตามิน น้ำอะหยัง มันก็มีหลายๆ อย่าง มันก็แปงขึ้นมา เฮามาผ่อในตู้แจ้ตี้เฮาไปซื้อครัว มันก็เป๋นจั๊นๆๆ อะ น้ำเป๋นอย่างเป๋นอย่าง อันนี้หยังมาแปง นี่หยังมาถูก ก็ประโยชน์มันต่างกั๋นเนาะ ศรัทธาญาติโยมตังหลาย บางอย่างบ่มีประโยชน์เลยนะ บ่มีประโยชน์ก็บ่มีก้าเลย ศรัทธาญาติโยมนะ อู้กั๋นอย่างอี้ก็เข้าใจ๋ง่ายดีเนาะ น้ำหนักก็ดี ปริมาณก็ดี รูปลักษณะก็ดี เอามาเป๋นเก๋ณฑ์วัดก้าของสิ่งของบ่ได้ ตั๋วอย่างก็มีถมเถไปนี่ สมมุติว่าก้อนดินกี่ น้ำหนักกิโล มีก้าน้อยกว่าทองคำเฟืองเดียวเนี่ย เพราะว่าทองคำเฟืองเดียว ขายเอาเงินมาเลี้ยงชีวิตได้นักกว่าดินกี่ อย่างนี้เป๋นต้น คนเฮาก็เหมือนเดียวกั๋นกับของเนาะ ศรัทธาญาติโยม ใผทำต๋นหื้อเป๋นประโยชน์นัก คนนั้นก็มีก้าในสังคมนัก มีก้าในตั๋วเองตวยนะ คนอื่นเปิ้นตึงหื้อก้า เฮาก็บ่ต้องไปหื้อก้าตั๋วเองนัก ถ้าคนตี้หื้อก้าตั๋วเองนักเกินเนี่ย มันเหมือนระฆัง ระฆังตี้มันดังคนเดียวอะนะ ระฆังดังคนเดียวเหมือนระฆังผีบ้า ระฆังตี้จะดังนี่คนอื่นต้องมาตี๋ นี่เนาะ ศรัทธาญาติโยม ก้าตั๋วก็อยู่ตี้ก๋านทำประโยชน์ ก้าตั๋ว ถ้าตั๋วเองทำประโยชน์นัก คุณค่าในตั๋วเองก็มีนัก ถ้าตั๋วเองทำประโยชน์น้อย คุณค่าก็มีน้อย ใผบ่ทำประโยชน์อะหยังเลย ก็บ่มีก้าอะหยังเลย เนี่ย ศรัทธาญาติโยม เทียบง่ายๆ ทีนี้ตึงของตึงคน เนี่ย จะเป๋นตี้น่าฮัก บ่เป๋นตี้น่าฮักจาใด ก็ดูกั๋นตี้ประโยชน์นี่เหมือนกั๋น ของตี้มีประโยชน์ก็มีคนฮัก มีคนหวงแหน แม้แต่เสื้อผ้าเก่าๆ บางทีมันขาดมันปุดนะ แต่ถ้าเขาหันแล้ว โอ้ เหมาะ เอามาใจ๊ได้ เอามาใจ๊เป๋นผ้าเช็ดเท้า คนตี้ใจ๊ก็ฮัก โอ้ บางทีเท้าเปื้อนมา โอ้ ถ้าบ่ได้ผ้าเช็ดผืนนี้เนี่ย โอ้ เท้าเฮาก็เปื้อนอะ เนี่ย ก็มีคุณค่าขึ้นมา เก็บไว้ ฮักษาไว้ นะ ถ้ายิ่งเป๋นของตี้มีประโยชน์นัก จ๋าบ่ดีก็แป๋งหีบใส่นะ ใส่กุญแจสองจั๊นสามจั๊น อย่างพระพุทธรูปอัญมณี พระพุทธรูปสำคัญสำคัญเนี่ย โอ้ ใส่กรงใส่ซี่เป๋นจั๊นๆ นะ แต่ถ้าเขาหันว่าบ่มีประโยชน์หื้อแล้ว อย่างญาติโยมเขาไปซื้อพระปู๋จาพระ ถ้าว่าพระ จิกบิ่งไปเหีย คอหักไปเหีย มีประโยชน์ละ เอาไปขว้างเต๋มหมู่ข้างตาง เดี๋ยวก็เอามาไว้เต๋มหมู่เก๊าไม้สะหลีในวัดไป แต่ต๋อนไปซื้อเปิ้นมานี่ โอ้ เอาไว้บนหิ้งปู้นอะ ราคาแปงเต้าใดก็ซื้อหมด หันเขานิยมกั๋นลอ พระนั่นพระนี้ หรือว่าอันนั้นอันนี้ อย่างกับไอ้ไข่นี่ก็เหมือนกั๋น ไปใหม่ๆ นี่ซื้อกั๋นมา เต้าใดก็ซื้อมา บ่าเดี่ยวนี้บ่มีละ ไอ้ไข่หายไปหมด จะเอาหยังขึ้นมาแตนก็บ่ฮู้เนาะ อันนั้นก็แล้วแต่ใผแต่มันน่ะนะ นะ ญาติโยมท่านทั้งหลาย อันเนี้ยเหมือนเดียวกั๋น พระ บ่ว่าพระปูนพระหยัง ญาติโยมเขา ไปซื้อมา บ่ากองหมดคุณค่าแล้วบ่ ขว้างเหียละ นางกวักเอย หลวงปู่แหวนเอย เนาะ หลวงพ่อคูณเอย นั่งยองๆ กำบุหรี่ บุหรี่หักไปเหีย ก็บ่ใจ้หลวงพ่อคูณ เอามายองไว้หื้อเปิ้นเฝ้าไม้สะหลี บ่มีละ อี้นะ หลวงปู่แหวนกาอะหยังกาหลายๆ อย่าง บางทีก็เอาใส่ขยะไป หื้อเทศบาลจัดก๋านต๋ามระเบียบ คนเฮาก็เหมือนกั๋นนะ ญาติโยม นะ ถ้าเฮาตังหลายจาวบ้านจาวเมืองเขาหันว่าเฮามีประโยชน์แก่เขา เขาก็สร้างคุณค่าหื้อกับเฮา เขาก็ปากั๋นฮักเฮา สรรเสริญเฮา ยกย่องเฮา เนี่ย แม้แต่ว่า ศรัทธาญาติโยม บ่าหยังอะ ญาติโยมตังหลาย มอกเป๋นหูเป๋นต๋าหื้อบ้าน ฝากบ้านกำเน่อ ไปธุระเนี่ย เขาก็หันเฮามีคุณค่าเนาะ ศรัทธาญาติโยม อันนี้ก็ยังมีคนฮักอยู่พ่อง ยิ่งถ้าเป๋นประโยชน์แก่บ้านแก่เมืองแล้ว เปิ้นก็ซ้ำมอบรางวัลหื้อเนาะ มีเวรมียาม เนี่ย ศรัทธาญาติโยม แต่ถ้าเขาลงความหันว่าบ่มีประโยชน์ ก็เป๋นว่าเลิกกั๋น เนี่ย ญาติโยม เถิงตั๋วเฮาตึงวันนี้ก็จ้างเต๊อะ ปี้น้องสามีภรรยาเปื้อนฝูงตี้มีความฮักกั๋นนี่นะ เพราะว่าเขาหันว่าเฮามีประโยชน์กับเขาอยู่นะ ตั๋วเฮานี่ ถ้าจะว่าแล้วเนี่ย เฮาตังหลายทุกคนนี่ เฮาก็เป๋นบริษัทบริษัทนึ่งเนาะ เป๋นบริษัทนึ่ง เฮาเป๋นผู้จัดก๋าน คนตังหลายหันว่า อ้อ เข้าท่าเข้าตาง เขาก็ปากั๋นมาเข้าหุ้นตวย คนตี้เขามาเป๋นคนในครอบครัวเฮา เป๋นสามีภรรยา เป๋นเปื้อนเป๋นฝูงเฮา ก็คือผู้ตี้ถือหุ้นร่วมกั๋น หุ้นในตี้นี้ก็คือหุ้นแห่งความฮักน่ะ ผูกพันกั๋น สมานสามัคคีกั๋นเนี่ย ญาติโยมตังหลาย บางทีก็มีหุ้นตังชุมชน แสดงว่าคนในชุมชนฮัก ก็มาร่วมกั๋นยกย่องหื้อเป๋น อบต. ร่วมกั๋นหื้อเป๋นป้อหลวง เป๋นกำนัน เป๋น สจ. เป๋น สส. ร่วมหุ้นกั๋นสร้างความดี เฮาก็เป๋นคนจัดก๋านหื้อได้ประโยชน์ขึ้นมา นี่ ศรัทธาญาติโยมตังหลาย อันเนี้ย เมื่อคนตังหลายหันว่าคนทำงานมีความมั่นคง เขาก็เพิ่มหื้อ เลือกตั้งแหมกำ ก็เพิ่มคะแนนหื้อ ตึงวันตึงวัน เขามีความฮัก แต่ถ้าเขาหันว่า โอ้ คนจัดก๋านนี่เหลวไหล ไว้ใจ๋บ่ได้ นะ ปี๋ก่อนก็ยังเอี้ย ปี๋นี้ก็ยังเอี้ย โซซัดโซเซ เป๋นมากี่ปี๋ ยังใดก็ยังเก่า เนี่ย ตี้เกยร่วมหุ้นไปก็อาจจะก้อยๆ ถอน เสร็จเรียบร้อยไปเซาะหาหุ้นใหม่ ญาติโยมต้านผู้ฟังพิจารณาผ่อ ญาติโยมนะ มันเป๋นอย่างอั้นแต๊นี่ ขอโต้ษนะญาติโยม ญาติโยมบางทีเฮาพิจารณาผ่อ โอ้ เนี่ย วิธีตี้จะทำตั๋วหื้อเป๋นประโยชน์เนี่ย อาจจะทำได้หลายวิธี อย่างก๋านศึกษาอบรม ก๋านฝึกฝนตั๋วเอง เนี่ยเนาะ คนตี้จะจ้วยเหลือคนอื่นได้เนี่ย จะต้องเป๋นคนตี้มีก๋ำลังนักปอ แล้วก็มีคุณค่า มีคุณสมบัติอยู่ในตั๋ว ใผมีนักก็จ้วยได้นัก ใผมีน้อยก็จ้วยได้น้อย เพราะฉะนั้น ตี้ว่าบำเพ็ญตนหื้อเป๋นคนมีประโยชน์นี่ ก็คือสร้างก๋ำลัง นะ สร้างก๋ำลังไว้ นะ ก๋านทำสิ่งตี้มีประโยชน์ ญาติโยมตังหลาย ข้อนี้หมายถึงก๋านกระทำ ก๋านกระทำก็คือทำอะหยังตี้เป๋นประโยชน์ คือเมื่อสร้างก๋ำลังไว้ในตั๋วแล้ว นะ หื้อปอตี้จะจ้วยเหลือคนอื่นได้ แต่คนตี้มีก๋ำลังในตั๋วนี่ บางทีเมื่อตั๋วเองมีก๋ำลังดี อาจจะก๋ายเป๋นคนหันแก่ตั๋วก็ได้ บ่จ้วยเหลือใผก็ได้ แน่ ศรัทธาญาติโยม ก่อนอื่นก็หื้อเข้าใจ๋ตวยว่า คนเฮาเนี่ย ญาติโยมมีอยู่สามพวก เนี่ย มีอยู่สามหมู่ เนี่ย อะหยังก็จ้างอะ มีสามหมู่สามพวกเนี่ย หมู่ตี้นึ่ง อัตถจารี นะ คือหมู่ตี้ทำสิ่งตี้เป๋นประโยชน์ นะ หันพ้องต้องกั๋น เออ เปิ้นทำดีก็ยกย่องสรรเสริญดี ตั๋วเองก็ทำดีตวย หันคนอื่นเปิ้นทำดีก็ยกย่องตวยเนี่ย อัตถจารี อันตี้สอง โมฆะบุรุษ คือว่างเปล่า เออ ใผเยียะหยังก็จ้างเต๊อะ ไปทำบุญกา เออ บ่ฟังวิทยุกา บ่ฟัง เนี่ย จ้างเต๊อะ ว่างเปล่า บ่สนใจ๋ อนัตถจารี ตั๋วตี้สามนี่นักแก่ ฮ้ายกว่าประเภทตี้สอง ประเภทตี้สองนี่ยังอยู่บ่ได้บ่ดายนะ บ่เดือดร้อนหยังนะ ประเภทตี้สามนี่ อนัตถจารี คือพวกตี้ทำแต่ความเดือดร้อนวุ่นวาย เนี่ย ญาติโยม อะหยังก็จ้างก็จะมีอยู่สามพวก พวกแรก กลุ่มแรกคือคนตี้พยายามทำแต่ประโยชน์ คือหื้อความเจริญแก่คนอื่น นะ จะเป๋นส่วนบุคคลก็ว่าส่วนรวมก็แล้วแต่ แล้วแต่โอกาส นะ แล้วก็เว้นจากก๋านทำความเสียหายต่างๆ พวกตี้สอง โมฆะบุรุษ ก็คือพวกว่างเปล่า ความชั่วไม่มี ความดีไม่ปรากฏ เนี่ย บ่ทำคุณทำโต้ษอะหยังกับใผอะ อยู่บ่ดายเฉยๆ อย่างอั้นอะ แล้วหมู่ตี้สาม ประเภทตี้สามนี้นักแก่ อันตี้ว่านักแก่นี่ก็คืออยู่ตี้ไหนก็ปวดหัวตี้หั้น อยู่หน่วยงานใด อยู่องค์กรใดก็สร้างปัญหาหื้อเปิ้น เนี่ย อันนี้คือทำแต่ความเดือดร้อน อนัตถจารี คือประเภททำความเสียหาย นะ หมายความว่าทำความเสียหาย ทำความเสื่อมเสีย ความจริงคนประเภทนี้บ่น่าจะมีอยู่ในหมู่เฮาเนี่ยเนาะ ญาติโยม แต่มันก็มีนะ ในสังคมเฮาเนี่ย นะ หันจะเนื่องจากว่า ญาติโยม ภูมิจั๊นของจิตเขาเนี่ยมันต่ำ บางทีเฮากึ๊ดไปกึ๊ดมา เอ๊ะ เขาเยียะหยัง เยียะหยังอั้น กึ๊ดไปกึ๊ดมา เอ๊ะ เยียะหยัง ภูมิจิตเขาเถิงกึ๊ดต่ำขนาดนั้นเนี่ย นะ ญาติโยม ต๋ามปกติคนประเภทนี้ หันอะหยังสวยงามก็เป๋นว่าบ่งาม หันเปิ้นทำอะหยังดีก็เป๋นว่าบ่ดี ขัดเหียหมดอะ เนี่ย ใจ๋ตั๋วเองก็บ่มีความสุข เป๋นตุ๊กข์อยู่หั้นนะ แต่ความสุขสบายใจ๋ของเขาก็อยู่ตี้ก๋านได้ทำลาย เมื่อได้ทำลาย ทำหื้อเสียนี่สบายใจ๋ เออ นั่น เป๋นอย่างอี้ไปเหียวะ เออ นั่น อี้เนาะ คนตี้มีโอกาสได้แอ่วไปต๋ามจังหวัดต่างๆ คงจะได้หัน ญาติโยม เมื่อสมัยก่อนเปิ้นมีเสาโทรเลข บ่ใจ้มีโทรศัพท์อย่างบ่าเดี่ยว บ่าเดี่ยวนี้ โห ตันสมัย โทรศัพท์ก็ได้หันหน้า แต่ก่อนนี่มีโทรเลขนะ จ๋ำเสาโทรเลขได้ แล้วก็หลักกิโลเมตรตี้ถูกทับ ถูกฟันจ๋นลุจ๋นเสียรูปไปเลย บางทีหลักกิโลเมตรตี้กรมไปรษณีย์ กรมตางหลวง เปิ้นทำไว้ใหม่ๆ เปิ้นตาสีขาว เขียนเลขบอกระยะ นะ บอกระยะคนเดินทางว่าหลักกิโลเมตรเต้าใดเต้าใด งามดี ก็โดนหมู่เนี่ย หมู่อนัตถจารี ไป ขี่รถไปไกลๆ เอาไปบุบ เอาตั๋วหนังสือ เอาสีสเปรย์มาฉีดมาพ่น หื้ออ่านบ่ได้ สีขาวๆ ก็ขี่รถก๋าย ย่วมขี้เป๊อะเข้าขว้างเปิ้นเยียะ มันมีนัก ศรัทธาญาติโยมหมู่นี้ หมู่อนัตถจารีนี่ เฮ้อ แล้วก็แถมอันนึ่งก็จัดเป๋นกลุ่มตี้หันแก่ตั๋วจัด แล้วก็ทำลายประโยชน์คนอื่น ของส่วนรวม หันว่ามีอยู่นักเหมือนกั๋นนะ ญาติโยม โอ้ อู้แล้วก็อดอู้เถิงบ่ได้ คือเอาแต่ประโยชน์ต๋นฝ่ายเดียว เนี่ย อย่างพวกตี้ไปชอบติดใบปลิวเต๋มหมู่ตี้ต่างๆ นะ แล้วก็ไปติดสร้างความเสียหาย หมดความสวยงาม เนี่ย ศรัทธาญาติโยมบางทีไปปิดทับแผ่นป้ายจราจร ไปปิดทับเบอร์โทร เปิ้นว่าเขียนเบอร์โทรหื้อแจ้งเหตุเน่อ เอาใบปลิวใบโฆษณาไปปิดทับเหีย ป้ายนั่นป้ายนี่ โอ้ หันมานัก ศรัทธาญาติโยม ไปบังเหียหมด ป้ายโฮงยา ป้ายวัด ป้ายหยังเยียะ เนี่ย ศรัทธาญาติโยมเฮาก็มาพิจารณาผ่อ ก็บ่ควรตี้จะทำนะ ทีนี้ฝึกเป๋นอัตถจารีนะ ก๋านตี้เฮาจะจ้วยเหลือคนอื่นเนี่ย บางทีบางท่านก็ เฮาก็ฮู้สึกละอาใจ๋เนาะ เพราะเกิดว่าเฮาจะต้องเสียเวลาไปจ้วยคนอื่น หรือบางทีจะต้องเสียก๋านเสียงานของตั๋วเองตี้จะไปจ้วยเหลือเขา อันตี้จริงข้อนี้มันก็เป๋นความจริงนะ แต่ว่าเฮาก็ฮู้สึกว่าบางท่านอาจจะกึ๊ดนักไปก็ได้ เพราะก๋านจ้วยเหลือเป๋นอัตถจริยานั้นน่ะ ส่วนมากเฮาก็ มันเกิดขึ้นมาจากสามัญสำนึกเนาะ บางทีมันก็บ่ต้องไปเปืองแฮงเปืองเวลาอะหยังนัก ญาติโยม ยกตั๋วอย่าง ถ้าว่าเฮาตังหลายทำงานราชก๋านอยู่ในหน้าตี้ตี้จะเสนอหนังสือต่อผู้บังคับบัญชา เมื่อได้หันหนังสือตี้คนอื่นเขาเสนอมา วรรณยุกต์กา ไม้เอกไม้โทตกไปพ่อง แล้วก็ทำหื้อความเสียหาย แตนตี้จะป่อยขึ้นไปหื้อเถิงเจ้านาย เจ้านายจะตำหนินะ อันเป๋นเจ้าของเรื่อง เฮาก็เอาปากกาเอาหยังมา เอามาเติมหื้อถูกต้อง ก๋านเติมสระเพียงอันเดียวก็บ่เสียงานอะหยังมากมาย ทรัพย์สินก็ดี น้ำหมึกนั่นก็ดีก็น้อยเดียว เสียเวลาไปบ่เถิง 1 ใน 100 ของวินาทีนั้น แต่บางทีบ่อยากทำ อยากหื้อเสียหาย อยากหื้อเจ้านายฮ้องคนพิมพ์หนังสือมาด่าอะ แต่ว่าตี้จริงเฮามันต้องผ่านเฮาก่อนอะ เฮาอ่านแล้วมันบ่ถูก เฮาก็เปลี่ยนเหีย เออ อันนี้คนมีสำนึกดีแต๊ คือทำประโยชน์ มีมหาศาลนะ เป๋นตั๋วอย่าง อย่างเฮาจะเดินไปทำธุระไหนๆ ผ่านต๋ามบ้านต๋ามจอง เฮาก็ปะผ้าเปิ้นตากไว้เนาะ แล้วตากไว้แล้วก็ลมปั๊ดตกลงปู๊น ขี้ฝุ่นก็ดี เฮาก็จ้วยบอกเจ้าของร้านว่า เออ ผ้าตกเน่อ หรือว่าบางอันก็เก็บไปปาดไว้หื้อเปิ้นเหีย ปะสะละอ่อนเล่นใก้ถนนใก้บ่อตี้มันอันตรายก็จ้วยเหลือห้ามปราม บ่ว่าจะเป๋นลูกใผหลานใผ อันนี้ก็เป๋นตั๋วอย่างของก๋านบำเพ็ญประโยชน์ตังนั้นนะ เฮาขยายขึ้นไปเถิงเรื่องก๋านเจ็บก๋านต๋าย ก๋านแต่งงานบวช งานวัดงานวา ขึ้นบ้านใหม่ ไปจ้วยเหลือได้สะปะ ศรัทธาญาติโยมตังหลาย บำเพ็ญประโยชน์ เนี่ย เปิ้นฮ้องว่า อัตถจริยา นะ ศรัทธาญาติโยม เฮาควรจะสนใจ๋เริ่มต้นจากเรื่องเล็กๆ น้อยๆ จ๋นเป๋นนิสัย โดยเฉพาะละอ่อนควรจะฝึกเรื่องเหล่านี้ไว้ หันเศษแก้ว เศษหนาม เศษของมีคมอยู่ต๋ามปื๊น อาจจะเป๋นอันตรายแก่คนอื่นก็หื้อจ้วยกั๋น เอาไม้เขี่ยเหีย จ้งหื้อมันป๊นเขตอันตราย เลื่อนขวดน้ำส้มขวดน้ำป๋าหื้อเจ้าหมู่ ในเวลาตี้เฮารับประทานอาหาร แตนตี้จะก้มหน้าก้มต๋ากิ๋นคนเดียว หรือบางอันก็ลุกหื้อคนเฒ่าคนแก่นั่ง เก็บของตี้มันตกลงไปหื้อเจ้าของ เนี่ย ศรัทธาญาติโยมตังหลาย ภาษิตตี้ว่า เขาบ่เรียกอย่าขาน เขาบ่วานอย่าจ้วย เนี่ย ควรจะใจ๊หื้อน้อยตี้สุดนะ ศรัทธาญาติโยมเนาะ เออ เพราะว่าภาษิตตั๋วเนี้ย ใจ๊เตื๋อนใจ๋กรณีตี้เฮาไปแส่ไปสอดในเรื่องคนอื่น ในบ่เข้าเรื่องเข้าราวตั๋วอั้นน่ะ แต่เปิ้นบ่ใจ้เอามาสอนได้เสมอไปนะ ขอหื้อกึ๊ดผ่อเต๊อะว่า ถ้าสมมุติว่าคนเฮาถือภาษิตนี้ไปอย่างหมดกู้อย่าง ต่างคนก็ต่างเมินเฉยอะเนาะ เฮาจะต้องหื้อเปิ้นวานเหียก่อนเถิงจะจ้วยนะ เฮาตังหลายกู้คนนี่ก็ใหญ่กั๋นหมดแล้วอย่าเนาะ ศรัทธาญาติโยม อาจจะอยู่กั๋นไปแถมบ่กี่ปี๋ ตั้งแต่เกิดมาจ๋นเถิงวันนี้นะ ได้มีบางท่านก็อ้างเถิงพุทธองค์ว่า เมื่อพระองค์ตรัสรู้แล้ว ก็ต้องหื้อพระพรหม คือว่าต๊าวสหัมบดีพรหมมาอาราธนาเสียก่อน กำบ่าอั้นพระองค์จะบ่เตสนาโปรดสัตว์ แสดงว่าพุทธองค์ก็ถือภาษิตนี้กะ เนี่ย ภาษิตตี้ว่า ไม่เรียก ไม่ขาน ไม่วาน ไม่ช่วยอะ ความจริงมันบ่ใจ้อย่างอั้นนะ ศรัทธาญาติโยม ตี้ต๋ำนานเปิ้นพรรณนาว่าพระพรหมมาอาราธนาหื้อพระพุทธเจ้าเตสนานั้น เป๋นก๋านแสดงตางปุคคลาธิษฐานโล แล้วมันอย่างใดบุคคลาธิษฐานนี่ ท่านพระคุณเจ้า บุคคลาธิษฐานก็ความจริงนี่ พระพรหมในตี้เนี่ย ก็คือเมตตากรุณาของพุทธเจ้านั่นเองนะ ญาติโยม เมตตากรุณาในตางศาสนาเปิ้นว่าพรหมวิหาร เนี่ย พระอินทร์พระพรหมตี้ไหน จะมาฮู้ดีกว่าเกินกว่าพุทธเจ้าก็คงบ่มีอะ เนี่ย ศรัทธาญาติโยม ก็มีผู้ตี้อบรมศีลธรรม ตางสถานีวิทยุมานักต่อนัก อาตมาก็ฟังครูบาอาจ๋ารย์ตวย ฟังญาติโยมตี้เปิ้นมาโทรมาหาก็ดี ครูบาอาจ๋ารย์ตี้เปิ้นเผยแผ่ตางสถานีก็ดี มีกำถามลักษณะนี้เหมือนกั๋นเฮ้ย แล้วอาตมาเองก็เกยปะเหมือนกั๋น จัดรายก๋านมาจะ 20 ปี๋นี่แล้ว เกยปะเหมือนกั๋น ก็มีถามปัญหาข้อนึ่ง ก็คล้ายกับเรื่องนี้เหมือนกั๋นเน่อ คือถามว่า เวลาพระจะเตสน์จะสวดจะหื้อศีลก็ดีเนี่ย ต้องหื้อคนนิมนต์เหียก่อนกา เถิงจะทำได้ เออ ต้องมีขันมาเก๋ณฑ์ขอศีล บ่ขอบ่ได้กา หื้อเลยบ่ได้กา บ่ต้องมา มะยัง ภันเต บ่ขอแล้ว บ่กอง นี่ นี่ก็หื้อศีลเลยบ่ได้กา เนี่ย อ้าว มันก็ เปิ้นก็ว่ามัน เปิ้นมีธรรมเนียมอย่างอี้ อี้เนาะ บางทีก็แม้แต่นิมนต์ไปเถิงบ้านเถิงงานแล้ว จะสวดก็ยังบ่สวดเลยอะ ยังหื้อเปิ้นอาราธนาหยังแถม วิปัตติหยังแถม จะเตสน์ก็ยังบ่เตสน์เลยอะ ยะ ศรัทธาญาติโยม มีคนถามเหมือนกั๋น วิธีก๋านนี้เนี่ย ญาติโยม บ่เป๋นก๋านถือภาษิตตี้ยกมาเนี่ย เนาะ ก๋านตี้พระเปิ้นนิยมใจ๊พิธีอย่างนี้ บางทีก็ เฮาก็พิจารณา ก็น่าคิดอยู่เหมือนกั๋น ศรัทธาญาติโยม ทีนี้เฮาก็มาได้กำตอบ พิจารณา พุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้านี่ แล้วก็พระสงฆ์สาวกตังหลายตี้เปิ้นเผยแผ่ในสมัยพุทธกาล ก็น่าจะหันจริงต๋ามความหันของคนตี้ถาม คือว่า พระพุทธเจ้าเปิ้นจาริกไปเตสนาสั่งสอนเอง ต๋ามท้องตี้ต่างๆ ต๋ามธุรกันดาร ก๋านนิมนต์นี่เหมือนจะใจ๊เฉพาะไปฮับภัตตาหารตี้บ้านเต้าอั้น นอกนั้นกิจก๋านใหญ่ๆ บางเรื่องบางงาน อย่างนิมนต์หื้อไปอยู่จ๋ำพรรษา นิมนต์จาริกไปเมืองนั้นเมืองนี้เป๋นต้น ส่วนก๋านอาราธนาก่อนเตสน์ เหมือนบ่มีนะ พุทธเจ้าในสมัยพุทธกาลพระองค์เตสน์ก็เตสน์เลยแหละ นะ พระองค์เตสน์ก็เตสน์เลย ถ้าคนในยุคนั้นเนี่ย นะ มารอหื้อนิมนต์เหียก่อนเนี่ย พระองค์จะไปโปรดก้าคนตี้ฮู้จักพุทธศาสนาเต้าอั้นน่ะ นะ ญาติโยม เถิงวันนี้เฮาจะหัน เนื่องจากว่าพระท่านตังหลายเนี่ย ญาติโยมตังหลาย พุทธศาสนานี่ก็มีคนฮู้จักกั๋นดี นะ ก๋านโฆษณาก็จ๋ำเป๋นสำหรับตี้จะ สินค้าตี้ผลิตใหม่เนาะ สำหรับสินค้าตี้จะเสื่อมความนิยมไปแล้ว ของตี้มีจื้อเสียงจ๋นเป๋นตี้นิยมมา บ่จ๋ำเป๋นต้องโฆษณา อย่างพุทธศาสนาของเฮา ว่าอย่างอี้ก็น่าฟังเหมือนกั๋น แต่สำหรับความหันเนาะ ความหันของอาตมาก็น่าจะใจ๊ตึงสองวิธีอะ คือพระตี้เปิ้นจาริกไปเตสนาเองก็ได้ ก็ควรจะมีเนาะ แตนตี้จะรอหื้อจาวบ้านเปิ้นกึ๊ดอยากฟังเทศน์ เปิ้นมานิมนต์ คือเทศน์นี่บ่ใจ้ว่าไปนั่งธรรมาสน์นะโมตัสสะหยังก็ ก๋างถนนก็หื้อข้อธรรมน้อยๆ สั้นๆ นะ ก่อนหื้อปอนก็หื้อธรรมะสั้นๆ ก็ถือว่าเป๋นเทศน์ นะ บ่ต้องไปจัดอะหยังเรียบร้อยมากมายเก่า ได้ทุกขณะ แต่ว่าก๋านนิมนต์นี่ก็บ่ควรจะเลิก เพราะเป๋นก๋านพะเดียงสงฆ์ พะเดียงหื้อพระฮู้ข่าวว่า เออ จาวบ้านเปิ้นมีความประสงค์อย่างนั้นอย่างนี้ พระท่านเปิ้นจะได้จัดก๋านถูก เป๋นก๋านประสานงานกั๋น ตึงจาวบ้านจาววัด เฮาก็บ่ได้ผิดหลักกาลเทศะ นะ ถ้าสมมุติว่าเฮาเลิกนิมนต์เหีย เลิกอาราธนาเหีย หื้อพระเปิ้นไปแอ่วเตสน์คนเดียว สวดคนเดียวก็ยุ่งกะ เออ มันยุ่งนะ ศรัทธาญาติโยม เออ บางทีเฮาบ่ได้เกียมเนื้อเกียมตั๋วเลย เออ เกิดมีพระถือตาลปัตรมาบ้านเฮามานั่งสวด เออ เออ วันนี้วันพระ เออ วัดวันนี้จะสวดหื้อ เนี่ย ศรัทธาญาติโยม เออ วัดปู๊นเกิดกึ๊ดว่า เออ จาวบ้านยังบ่มีพระมาสวดหื้อก็มาสวดหื้อแถม วันก็สวด สองวันก็สวด นึกเอาเต๊อะ ญาติโยมตังหลาย นะ จะยุ่งมอกใด ถ้าเกิดดีบ่ดีมาสวดมาติกาบังสุกุลเข้าไปตวยแถม ฮ้อ กึ๊ดๆ แล้วนี่ โอ้ คงจะต้องมีวิธีนิมนต์ งานอันใดเป๋นงานอันใด งานมงคลกา อวมงคลกา ก็จะได้สบายใจ๋ตึงสองฝ่าย ส่วนก๋านอาราธนานั้นก็ เป๋นเพียงก๋านบอก บอกหื้อพระว่า เออ ศรัทธาเปิ้นพร้อมจะฟังแล้วเน่อ อี้เนาะ เออ เพราะพระเปิ้นก็จะเริ่มเนาะ จะเริ่มทำหื้องานนั้นมีระเบียบ มีความเงียบ เพราะเฮามันอยู่กั๋นหลายคนเนาะ ถ้าเฮาบ่มีก๋านเริ่มต้นจุดธูปจุดเตียน คนมันก็บ่เงียบอะ อกอัก อกอัก เออ จะจุดธูปแล้วเน่อ เงียบละ ไหว้พระฮับศีลเน่อ เงียบละ แต่ถ้าว่าเอาพระจะเทศน์ก็เทศน์ บ่ก้องกึ๊ดเถิงเอายังมีก๋านมีงานเนาะ ญาติโยมเนาะ คนก็เตียวกั๋นอดอัดอดอัด พระเทศน์ก็เทศน์ไป ใผไปใส่ใจ๋หยังอ่ะ แต่ถ้าเฮาบอกว่า เออ จะทำพิธีแล้ว บัดนี้ขอเจิญจุดธูปจุดเตียน บ่ก้องไหว้พระแล้วคนเฮาก็เงียบแล้วลอ เมื่อเงียบแล้วก็ เออ กำนั้นก๋านเทศน์ก็จะดีขึ้นอี้เนาะ งานก็ถูกต้องอี้นะ เนี่ย ศรัทธาญาติโยมก็หมายเถิงหื้อญาติโยมเขาพร้อมตี้จะฟังและธรรมขณะนั้น พระก็จะได้เริ่ม งานก็มีระเบียบเนาะ ดีกว่าเนี่ย อะหยังบ่มีจังหวะจะคน นึกใค่อู้เมื่อใดก็อู้ เออ อู้ไปเต๊อะ แต่คนบ่ฟังอะ บางทีก็ตั้งเครื่องเสียง คนก็อู้หน้าลำโพง ตู้ลำโพงอะ เพราะว่าเขาบ่สนใจ๋จะฟังอะ แต่ถ้าเฮาเริ่มพิธี ถ้าจูงใจ๋อยากฟังแต๊ๆ ลำโพงบ่ดัง เขาก็ใค่เร่งหื้อดัง โอ้ เสียงป้อบ่ได้ยินอะ ตุ๊เจ้าเตสน์ป้อบ่ได้ยิน เออ แต่เฮาบ่ใส่ใจ๋ฟังอะ ต่อลำโพงมาจู้หู ก็บ่ได้ใส่ใจ๋ อู้สูนแหมต่างหาก โอ้ ตุ๊เจ้าอู้หยังก็บ่ฮู้ เตสน์หยังก็บ่ฮู้ เนี่ย มันเป๋นอย่างเงี้ย ศรัทธาญาติโยมเนาะ แต่ถ้าเฮาใส่ใจ๋จะฟังอะ โอ้ เงียบปิ๊งเนี่ยนะ พระเตสน์ คนอู้กั๋นนี่ เฮาไปตักแล้วลอ วิทยัด เอามือจุปากละ จุ จุ จะไปเดือดเน่ออะ อย่างเฮาตังหลายฟังวิทยุนี่ก็เหมือนกั๋นอะ ถ้าเฮาสนใจ๋ฟัง เออ เฮาก็ฟังวิทยุ บ่ใค่ยินถี่ เฮาก็ โอ้ บ่ใค่ยินถี่ โซ่ซ่า โซ่ท่า ต้านเอ๋ย อดทน ไหลเซาะหา เนี่ย คือเปิ้นสนใจ๋ฟังแต๊อะเนาะ ศรัทธาญาติโยม เข้า อู้ไป อู้ไปก็เพลินไปติ๊กๆ เออ อู้มาจะชั่วโมงนึ่งแล้ว เข้ารายก๋านมา 8 โมงเกิ่ง บ่าเดี่ยวนี้ 9 โมงเกิ่ง เฮ้อ ว่าจะเล่าธรรมะ แล้วก็อู้ชาดก โอ้ คงเป๋นชาดก บ่าเดี่ยวนี้เวลา 3 ทุ่มครึ่ง 21 นาฬิกา 30 นาทีนะ เอ้า เปิดโอกาสหื้อญาติโยม 30 นาที จะเล่าชาดกก็เวลาบ่ปอ ปู๊น ใจ๊เวลาชาดกนี่ประมาณ 40 นาที ก็เดี๋ยวเวลาบ่ปอ มันเล่าฟั่งเล่าฮีบ มันบีบหัวใจ๋ จบพ่องบ่จบพ่อง ก็เดี๋ยวญาติโยมฟังจะได้น้อย บ่ได้สาระ อู้เล่าเวยก็มันก็สับสน อู้จ๋าก็เวลาบ่ปอ อี้เนาะ อ้าว ญาติโยมจะโทรมา อยู่ตี้ไหนตังใด ฟังสถานีไหน โทรมาตี้เบอร์นี้ 0998366322 ฟังแล้วเป๋นยังใด เปลี่ยนไมค์ใหม่ เปลี่ยนไมค์ใหม่ อันนี้โยมเปิ้นดอยสะเก็ดนี่ เปิ้นร่วมบุญถวาย เปิ้นได้ยินเสียงไมค์ลุละลุละ เปิ้นฟังแล้วเปิ้นรำคาญว่า เปิ้นว่า เออ โยมเปิ้นฟัง เปิ้นก็เลยเปลี่ยนไมค์หื้อ เปิ้นเปลี่ยนปี๋แล้วละ เอามาใจ๊ตลอด เจริญปอน เฮ้อ กราบนมัสการเจ้าพระครู แม่บัวผันฟังอยู่เด้อ แม่บัวผันอยู่ตี้ไหน บ้านน้ำจูน อำเภอจูน จังหวัดพะเยาเจ้า อ๋อ แม่บัวผัน อำเภอจูน เจ้า จูนพะเยา ฟังคลื่นหยัง แม่บัวผัน 104.50 104 เจ้า 104.50 สถานีหยังอะ 104.50 นี่ เออ มันของดารุณีเจ้าฮะ คนฮักพะเยา 106 ปะกะ 106 กะ เออ 106.75 กะ โมทนาเน่อ เจ้า สายต่อไป เจริญปอน โทรจาก โทรจากตี้ไหน แม่บัวผัดต้นจ้านฝางเจ้า ตะกี้บัวผัน บ่าเดี่ยวบัวผัดเนาะ เจ้า เออ เจ้า ต้นซ่าน เจ้า ฟังเจ้าละ อำเภอฝาง เจ้า ฟังชัดดีเนาะ ฟังชัดดีเจ้า เออ แม่บัวผัด โอ้ เจ้า วันตี้ 22 ปุ้น ปะกั๋น เจ้า ตี้พระบาทอุดม 22 มีนา ครับ วันตี้ 22 ฝัน เออ ครับ โมทนา เดี๋ยวฟังรายละเอียดใต้รายก๋าน เจ้า ว่าฉันนะเจ้า จะฮังเวลาไว้ 10 นาทีสุดท้ายจะประกาศงานบุญงานกุศล เจริญปอน เจริญปอน โทรมาจากตี้ไหน เออ เสียงอยู่ในปุ้นเน่อ เออ เสียงอยู่ในปุ้นแน่ เออ เวียงป่าเป้า บ้านหยัง โอ้ ห้างต่ำ ถ้าเปลี่ยนโทรศัพท์หั้นเน่อ เสียงไมค์โทรศัพท์บ่ค่อยดี ไมค์โทรศัพท์แม่ โมทนา เออ โมทนา เสียงแป๊บอยู่ในปุ้น เจริญปอน กราบไหว้สาครับ เออ ท่านพระครู อี้ก่า ดังอี้พ่องก่า ป้อน้อยบุญปั๋น ฟังหาท่านพระครูอยู่เน่อ ฟังปากชัดเจนเน่อ บุญปั๋นมโนคร ครับผม ป้อน้อยบุญปั๋น ฟังชัดดีเนาะ วันตี้ 20 มีนา ปะกั๋นตี้วัดนางแก้วเนาะ โอ้ เปิ้นจะยกฉัตร19 นะ อ๋อ 19 ไป 19 ครับ ป้อเขาจะมาวันตี้หยังอะ เขายังบ่ได้อู้กั๋น เออ เป็นตรงนี้เลย ฟังตัดสินใจ๋เตื้อก่า โอ้ มันเป๋นไปแน่ อู้เถิงอะ วันใดวันใดก็ไปอู้กั๋นก่อนก่า ครับ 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 วันตี้ 22 ปะกั๋นตี้พระบาทอุดมแถม เออ อั้นก่า แน่นอนอะ ครับผม โมทนา ฟังวันดีๆ ฟังวันเวลาดีๆ ก่า ก็เดี๋ยวจะ ต๊ายรายก๋าน ปุ้นก็จะอู้หื้อฟัง เออ วันตี้ 20 นั้นหัววัดแล้วโล หัววัดตานแล้วโล วันตี้ 20 แต่ยกฉัตรเนี่ยยก 19 มีนานะ เออ จะไปวันใดก็ต๋ามใจ๋เต๊อะเนาะ เออ แล้วแต่เปิ้น เจริญปอน เสียงเบาไปเน่อ ป้อออก ห้วยยาไซ เออ เบากา เออ ได้ละ ห้วยยาไซ แม่สายครับ ว่าจะได้ บอก ญาติให้พระครูตักหน่อยเนาะ อะหยังก่อ จะบอกยา ยาต้ม ยาหยัง อันจะคอยเนี่ยครับ เอามา มากรอบมือ เอามา เอามาเนี่ยใด มาต้ม มาต้มกิ๋นนะ หายหวัด หายไอ หายโรคหืดโรคหอบเนี่ย จักไคกะ จะคอยนี่ จะคอยตี้เฮากิ๋นเฮาเนี่ยครับ โอ้ ดีกะ เอามาสักกรอบมือเนี่ย เอามา จุบๆ แล้วก็ต้ม ท่านพระครูครับ เออ ดีแต่ เอาน้ำผึ้งหยอดใส่สักหน้อย กิ๋นวันน้อย วันน้อย วันน้อยครับ สมุนไพรเนาะ ครับ จะ สมุนไพร เคยแก่งเนี่ยครับ โมทนาเน่อ มาสักกรอบมือ ครับ มาต้ม กิ๋นน้ำมัน ดี ครับ โมทนา ขอให้พระครูอยู่ดีสบายเด้อ สาธุ อนุโมทนา สาธุ ท่านพระครูครับ ห้วยยาไซเมืองลี้ สมุนไพรว่าเปิ้นตึงกิ๋นกั๋นลอ ดีนักกะ เจริญปอน ครับ ครับ สวัสดีครับ สาธุ โทรจากไหน แม่เลียบ แม่เลียบครับ สัมพันธ์ แม่เลียบ ตำบลโชคชัย อำเภอดอยหลวง จังหวัดเจียงรายครับ โอ้ อำเภอดอยหลวง เจียงฮาย ครับ โอ้ เสียงเหมือนกั๋นกับห้วยยาไซตะกี้โท้ ป้อออก ครับ เออ เสียงเหมือนกั๋นโท้ ฟังสถานีไหนนี่ หืม นี่เจียงแสนครับ เจียงแสนกะ โอ้ ครับ ไก๋เหมือนกั๋นลู่แต่ ครับ 106.25 อำเภอเจียงแสน จังหวัดเจียงฮาย ครับ แต่บ้านป้อนี่อยู่ดอยหลวงเนาะ ครับ โอ้ อำเภอดอยหลวง อยู่ดอยหลวงครับ บ้านแม่เลียบ อำเภอดอยหลวง อ๋อ ครับ เกยมาแอ่วเจียงใหม่ก่อ เกยมาครับ ดอยสุเตพน่ะ เกยขึ้นไปก่อ บ่ไปตางนั้นครับ เออ เฮาก็เอาเสียงไปแอ่วหากั๋นเอาเนาะ ครับ โมทนา เจริญปอน เจริญปอน โทรจากตี้ไหน นมัสก๋านเจ้า โอ้ ยายพรลูก มาเมื่อคืนลูกวะนี่ อ๋อ วันเมื่อคืนน่ะ มาหลับเตื้อกั๋นนี่ ยัง อ๋อ แล้วพูกลุกขวายนะ บ่ตันตุ๊ลุงยองนะ ไอ้ลุกขวายนะ ยัง ฮะ เขาตี 2 โมงอะ ไปเจ๊าแก่ก่ะ เบาๆ พ่องก็ได้เจ็บหัวนะ มันเน่อ เฒ่า นอน โอ้ ก็นั่นนะ ก็ต้องจะไปเอาเจ๊าก็เจ๊า ล้ำก็อินดูเน่อ เออ 3 โมงไง เออ 3 โมงเจ๊าอะ โมทนา เอาคนน้อย คนน้อยเนาะ สถานีหลายตึง 25 26 ก่อน อู้กั๋นคนน้อย คนน้อย มอกหอมปากหอมคอ เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว อันนี้อยู่ตี้ไหน เสียงยังจ้างซอ จ้างซอเมืองฝาง นมัสก๋านเจ้า อ๋อ ชัดเจนดีเน่อ แม่หยังอ่ะ แม่ศรีธรเจ้า อ๋อ แม่ศรีธร แม่ศรีธร เจ้า ชัยปราการ หนองบัว เสียงยังจ้างซอ เดี๋ยวมาซอกับแม่ครูแสงเอ้ยกั๋นมา เออ ชัดเจนดีนะ โมทนา ติดตามตลอดนะเจ้า โต้ เสียงยังจ้างซอ แม่ศรีธร 0998366322 เจริญพร กราบไหว้สาเจ้า โทรจากตี้ไหน เนี่ย ลัดดา อำเภอจุน อำเภอจุนแหละ โอ้ อำเภอจุน พะเยา ฟังสถานีไหนแม่ คนรักพะเยาเจ้า อ๋อ คนรักพะเยา 106.75 แม่ฟังตึงวันเนาะ ฟังตึงวัน ได้ 14-15 ปี๋แล้วเจ้า โอ้ หนาวก่อ ตังพะเยาปู๊นหนาวก่อแม่ พะเยาหนาว หนาว เจ้า หนาว หนาวเจ้า เออ เออ บอกว่าหนาวเจ้า วันนี้โอกาสดีได้มาปะกั๋นเมื่อคืนเนาะ เจ้า เจ้า เออ สาธุ สาธุเนาะ อยู่ดีมีสุข เจ้า ปุ๊ดต้นเดือน ปุ๊ดต้นเดือนกุมภาก็มาปะกั๋นอยู่ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตางใด จากแม่น้อยอุทุดีเจ้า บ้านไร่นาน้อย ลำปางเจ้า อ๋อ บ้านไร่นาน้อย ฟังบุญญาวาสก่อแม่ เจ้า ดารุณีเจ้า ย้ายมา อ๋อ ดารุณีไปละเจ้า ย้ายมาดารุณี ตี้อันสตาร์เรดิโอกะ เจ้า 101.25 เนาะ 101 เจ้า ฟังชัดดีก่อ สตาร์เรดิโอ ชัดเจนจัดดีนะพระครู อ๋อ เจ้า เมื่อคืนก็มานี่เน่อ เมื่อคืนนะ เจ้า ถ้าเมื่อเจ๊าก็ไปบุญญาวาสปู๊นเน่อ เจ้า ไหลไปไหลมาตึงปะกั๋นเนาะแม่เนาะ เจ้า โอ้ เป๋นก๋ำลังใจ๋เน่อ โมทนา อันนี้ปะกั๋นแล้ว เจ้า ไปแอ่วหากั๋นตี้อุทยานธรรม เจริญปอน ไหว้สาเจ้า บ้านปาง ตำบลสุเวียง อ๋อ อำเภอเจ้า แม่แสงทองเจ้า เออ บ้านปาง แม่แสงทอง คนฮักพะเยาเนี่ยเจ้า อ๋อ คนฮักพะเยา เจ้า เจ้า เมินแล้วบ่ได้โทรเนาะ แม่แสงทองเนาะ เจ้า เออ ได้โทรเมิน เออ แม่แสงทองอายุเต้าใด ปี๋นี้ 65 นี่ แม่เดียวอายุ 67 แล้วเจ้า 67 อยู่ อ๋อ 67 อยู่ลูก 67 แล้วหาเข้ามานี่ เออ เออ ฟังตึงวันเนาะ เจ็ดมาถึงเจ้า เออ โอ้ ยินดีอะเน่อ เจ้า ปี้น้องพะเยาเปิ้นฟังแน่นหนา เมืองน่านมาจักเตื้อเน่อ เมืองน่านน่ะ เมืองแป้เนาะ 0998366322 เอา โทรเบอร์นี้ เจริญปอน เจ้า เสียงเบาไปหน้อย โทรจากไหน แม่โป่งดอยสะเก็ดกา เจ้า โอ้ ฟังคลื่นหยัง 104 แหละ เจ้า 104 104 แม่โป่งดอยสะเก็ด ฟังชัดเจนดีเนาะ เจ้า โอ้ จะได้ไปฮ่วมกั๋นดอยนางแก้วแหมสองเตื้อเตื้อเน่อ ตานเก้าอี้กับยกฉัตร กำนังก็ดักปิ้งกั๋นเน่อ ดอยนางแก้ว อดเอาแหมสองงานบ่ดาย เออ โมทนา แหมสองงาน 2 เดือน กุมภากับมีนา ตั้งหั้นไปปี๋ไหนก็ปะกั๋นเตื้อ ตี้ดอยนางแก้ว 0998366322 เจริญปอน กราบนมัสการ พระครูเจ้า โอ้ อันนี้ดังดี เสียงดังดี แม่ลาพร บ้านป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย อ๋อ แม่ลาพรป่างิ้ว เจ้า ได้ยินชัดก่อ ชัดเจนดีเจ้า ฟังสถานีไหน ฟังดอยหมอกเรดิโอ ดอยหมอกเรดิโอ อ๋อ เจ้า ใก้หั้นลูกเนาะ เจ้า ติดต๋ามตลอด ตึงเมื่อเจ๊าเมื่อค่ำ เจ้า ติดต๋ามตลอด โมทนา แต่เจ๊าก็ดักปิ้งกั๋นก้า ต้านชัยวัฒน์บ่อ่านไลน์สักกำ อาตมาบอกเปิ้นว่า ตี 3 เถิงตี 5 เน่อตุ๊ลุง เปิ้นว่าลืมไปว่า ตุ๊ลุงลืม แต่เจ๊าดักปิ้งไปอะ เขียนไลน์ไปสองเตื้อ ลืมว่ะ เออ นั่น เออ เปิ้นงานถ้าจะมีเนาะ ดักปิ้งแต่เจ๊าเนี่ย อินดูคนเฒ่าเหมือนกั๋น เจริญปอน ไหว้สาเจ้าต้านพระครู จากแม่น้องฮ่อมต้อลี้เจ้า ชัดเจนดีเจ้า อ๋อ ฮ่อมต้อเมืองลี้ ฟังตี้พระธาตุห้าดวงกา เจ้า พระธาตุห้าดวงนะเจ้า เป๋นประจ๋ำเลยเจ้า โมทนาบุญ แม่เจ้า เจ้า แม่เจ้าก็ฟัง เมื่อคืนก็ฟังเนาะ ก่อนนอน ก่อนนอน เออ ก็ได้ฟังธรรมะ ตื่นเจ๊าก็ได้ฟังธรรมะเจ้า เออ ดีแล้ว อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ อ้าว เจริญปอน เออ พระเดชพระคุณ ต้านเจ้าคุณเปิ้นมาตางระบบเฟซ ระบบอะหยังกา ใจ้ระบบเฟซบุ๊ก เปิ้นมาตางระบบยูทูบ โอ้ ก็เดียวกั๋นเน่อ อาตมาจะลอง เฟซบุ๊กก็มาแล้ว อ้าว อาตมาก็คงจะกลับไปเชื่อมสัญญาณตี้วัดพระธาตุศรีจอมตองเนาะ ญาติโยมต้านตังหลาย สัญญาณเปิ้นก่ำลังมานี่ อาตมายังฮับโทรแล้วเน่อ พอดีจะแหม 15 นาทีสุดท้ายนี้ เดี๋ยวพระเดชพระคุณต้านเจ้าคุณเปิ้นตั้งใจ๋มาละ ก็จะเชื่อมสัญญาณไปตี้วัดพระธาตุศรีจอมทองเนาะ เจ้าหน้าตี้เปิ้นแจ้งมานี่ ญาติโยมบ่ต้องโทรมาแล้วเน่อ ยุติก๋านฮับสาย จะต่อสัญญาณไปตี้วัดพระธาตุศรีจอมทอง หื้อญาติโยมตังหลายได้ฟัง ต๋อนนี้พระเดชพระคุณต้านเจ้าคุณสุวรรณเมธีพร้อมแล้ว เอ้า ตัดสัญญาณไป จะเป็นการพัฒนา สร้างสรรค์จรรโลง พัฒนา ไม่ว่าสื่อกัน ไม่ต้องพูดมาก ในทางทิศเดียว จะมีทิศเดียวกัน และก็จะประสบความสำเร็จ เพราะว่าทุกคนมีความรู้พอๆ กัน มีความรู้ใกล้เคียงกัน มีความรู้ในด้านเดียวกัน ก็จึงจะเกิดความรู้ อย่างแรกเริ่มเดิมที เมื่อวิกฤตเกิดขึ้น เราก็จะสับสนวุ่นวาย สับสนกัน ว่าจะทำอย่างไร จะทำอย่างไร ต่อไป ต่อไปมนุษย์ เมื่อมีการศึกษาข้อมูล และก็มาจากเหตุอะไร ทำไมจึงเป็นเช่นนี้ และจะแก้ด้วยวิธีใด พอเป็นไปนานๆ เข้า ก็สามารถที่จะลด ความเครียดนี้ลงได้ แก้ไขปัญหาเป็นไปด้วยความด้วยดี